วัดถากสันนิบาตตานข้าว ป้อแม่ปี้น้องหมู่บ้านเฮากู้หอหลังคาเฮือน ตี้ได้ตื่นจื้นขึ้นมาเปิดเครื่องฮับวิทยุ ฟังรายการสัพเพเหระปกิณณกะ ค่อนรุ่งใกล้แจ้ง รายการเสียงธรรมแสงทอง ดำเนินรายการโดยฮับผิดชอบเวลาโดยตนตั๋วแห่งอาตมาภาพเน่อ เก้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จากวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ก็เข้ามาสู่รายการพบปะกับป้อออกแม่ออกศรัทธา ก็แถมเจ๊านึ่งเนาะ แถมเจ๊านึ่งมาปบมาปะกั๋น วันนี้ก็มาปะกั๋นก็ตรงกับวันตี้ 3 เน่อศรัทธา 3 กันยาแล้ว พร่ำว่าเป๋นวันผัด วันผัดวันนี้เน่อ พูกก็จะเป๋นวันศุกร์ มาปบมาปะกั๋นในรายการของเฮานี่ก็สัพเพเหระนะ ฟังกั๋นไปต๋ามอัธยาศัยเนาะ ใผตื่นจื้นขึ้นมาก็ฟังกั๋นไป ปี้น้องสถานีต่างๆ ตี้เฮาได้เปิดนะ ก็มีสถานีคลื่นบุญของเฮา คลื่นสีขาวของเฮา กิ๋นตานตี้ไหนไปปะกั๋น มีอิทธิพลเน่อ วิทยุนี่นะ เปิ้นฟังแก้ง่อมแก้งันกั๋น ฮู้ข่าวสารบ้านเมืองเนาะ ฮู้ความเป๋นมา ฮู้น้ำธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้า บ่ใจ้จะไปเสียดสีใผ บ่ใจ้ว่าจะไปเล่าขวัญใผเนี่ย เอาน้ำธรรมคำสอนเนาะ มาอู้มาจ๋ากั๋น มาพบปะกั๋นกว้างไก๋ คนนั้นโทรมา เฮาก็ได้ยินเปิ้นอยู่เมืองเป้า เมืองฝาง เจียงแสน เจียงฮาย โอ้ วิวัฒนาการเนาะ เทคโนโลยี ก็สามารถตี้ฟังกั๋นได้ เปิ้นว่าหูติ๊บต๋าติ๊บ แต่เฮาก็ฟังกั๋นไป เปิ้นโทรกั๋นบ้านเฮาได้ยินพอเมืองฝางปู้นเนี่ยเนาะ ศรัทธาเนาะ ตุ๊ลุงประกาศข่าวสารงานบุญเนี่ย หมู่บ้านเฮานี่นะ ได้ยินพอเมืองฝาง ย่นย่อ ย่นย่อโลก สังคมอยู่ในฝ่ามือเนาะ หั้นก็มีงาน นี่ก็มีงาน โอ้ บ้านเกิดเมืองนอนเฮาเปิ้นกิ๋นสลากฮากไม้ เฮ้ย เอี้ย มันฮู้กั๋นหมดอะ ขอบคุณสถานีวิทยุเปื้อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ถือว่าเป๋นแม่ข่ายใหญ่เน่อ โดยเมตตาบารมีธรรม อาจารย์พระครูนี่คร่ำวอดอยู่ในวงการคลื่นวิทยุมา 13 ปี๋ ศรัทธาญาติโยม แต่เปิ้นบ่อันเทศน์ออกนะ แต่ว่าเปิ้นบริหารจัดการดีเยี่ยมเลยเน่อ ตื่นจื้นขึ้นมาเปิ้นจะฮู้เวลาของเปิ้น เป๋นหลับเป๋นนอน เบื้องหลังความสำเร็จ เปิ้นว่าปิดทองหลังพระ ต้องขอกราบขอบคุณในเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ วัดฝายหินเน่อ สถานีวิทยุของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรม พระเดชพระคุณหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง อันนี้ก็มองก๋านไก๋เน่อ เมตตาธรรมเปิ้น เอาสถานีไปตั้งอยู่บนดอย ครอบคลุมหมดนะ ตั้งแต่ตาตอนล่องสามอำเภอได้ยินหมด ศรัทธาญาติโยมตังหลายเด้อ เอา อันนี้มีวิสัยทัศน์กว้างไกล เฮาเผยแผ่จากคลื่นเนี่ย มันได้ยินหมด ศรัทธา คันแนมว่าเปิดวิทยุหรอ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา โดยเมตตาธรรมตุ๊ปี้เจริญเนาะ จำเริญโชติธัมโม วัดสันโค้ง ตุ๊ปี้เปิ้นก็บ่ตอดธุระ รีโมทเข้ามาลิงก์สัญญาณไปเป๋นตี้เรียบร้อยเนาะ ต้องขอกราบขอบคุณตุ๊ปี้เน่อ 12 ก็ปะกั๋น สถานีวิทยุแดนดินถิ่นล้านนา ซึ่งก็ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง โดยคุณรุจิสมบัติ เงาคำ ปี้อ้ายไตหูเฮานี่ก็จิตอาสาเน่อ มีก๋านมีงานเปิ้นก็โตยนะ ต๋าปิ้นต๋ากล้องโตยเอ้ยน่ะเนาะ FM 103.50 เน่อ ฮับสัญญาณตั้งแต่ตี 3 ถึง 7 โมง ฟังธรรมกั๋นอย่างจุใจ๋ สถานี 106.25 มนต์เสียงธรรมจากแม่แจ่มเน่อ อันนี้ก็เมตตาบารมีธรรมหลวงป้อก็มองกั๋นไก๋ หลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ ก็เปิ้นก็ตั้งสถานีตี้วัดหั้นเนาะ แล้วก็ตุ๊ปีอุทัยนะ ขึ้นว่าจื่อเหมือนกั๋นนะ อุทัย สองอุทัย อุทัยน้อย อุทัยใหญ่ เปิ้นก็เกี่ยวสัญญาณไป ปิ้นตี้เรียบร้อย ขอบคุณตุ๊ปีอุทัยทั้งสองเน่อ แล้วก็สถานีบ้านทุ่งเรดิโอสันป่าตอง ป้ออุดมพุทธวงศ์ อันนี้เปิ้นจะฮับสัญญาณ 5 โมงถึง 7 โมงซะนะเนาะ 4 โมงก่ะ 4 โมงถึง 7 โมง แลงเบิดแถมเนาะ ซะนะ ตี้บ่าย 3 โมงถึง 4 โมง เปิ้นถวายเวลานะ ขอบคุณป้ออุดมเน่อ แล้วก็สถานี 98.75 นะ อันนี้เป๋นสถานีคลื่นประจ๋ำอำเภอดอยหล่อจอมตองเฮา คลื่นธรรมะเพื่อชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง โดยเมตตาธรรมหลวงอาจ๋ารย์ต้านพระครูวาปีวรมานิต เจ้าอาวาสวัดห้วยตองสัก อาจ๋ารย์ชวลิต ชยวังโส เนาะ ก็เกี่ยวสัญญาณไป ปิ้นตี้เรียบร้อยนะ แล้วก็สถานีนะ ชุมชนคนเมืองน่านตวยอะ ว่าไปอะเนาะ ได้ยินอาจ๋ารย์เปิ้นว่า อาจ๋ารย์ด็อกเตอร์สุจินต์น่ะนะ เปิ้นก็มีสถานีของเปิ้นนะ เปิ้นเปิดออกเสียงตามสายก่อน แล้วก็สถานีน่านฟ้าเรดิโอ 101.75 เมกะเฮิรตซ์ จะฮับสัญญาณตั้งแต่ 4 โมง ตี 4 ถึง 7 โมงเลยทีเดียวนะ แล้วก็ขอบคุณคุณผู้ฟังระบบออนไลน์ อินเทอร์เน็ตไปทั่วโลกเนาะ ฟังการอนุรักษ์ภาษา การอนุรักษ์ภาษาวรรณกรรมนะ คือว่าภาษาของเฮาเนี่ย มันจะหมดไป หมดไปนะ ศรัทธาญาติโยมตังหลาย ละอ่อนบ่าเดี่ยวนี้เขาบ่ใจ้อู้ภาษาถิ่น ภาษาป้อ ภาษาแม่ เปิ้นไปอู้ไทยหมดนะ ศรัทธา มันตรงกั๋นข้าม ตุ๊ลุงนี่อู้บ่พ้นสามกำเจ็ดกำ มาตึงเขินอ่ะ ฟ้าก็ฮ้องกะลึ่งกะลึ่งนะไอ้ มันอู้มันตึงขี้ปะแลดนะ มันบ่ใจ้ภาษาเฮาเนี่ยเนาะ ฉะนั้นพอเปิ้นอู้ก็ตึงเขินได้นะ เปิ้นอู้เน็ต ตุ๊ลุงนี่มันปิ้นลายนะเนาะ มันปิ้นทาเฮา อู้เมืองก็เหมือนกั๋นนะ สักเดียวก็ปะแลดอะ ภาษาป้อภาษาแม่เฮาเนี่ยเนาะ เปิ้นแป๋งมา เปิ้นมีวรรณกรรม ภาษายอง ถ้าใผบ่ยอง ใผบ่อู้ แล้วใผจะมาอู้เนาะ ใผคนยองอู้เอ้ยนะ ก็เดี๋ยวเฮาจะไหว้พระกั๋นเน่อ ขอบคุณกู้เสียงกู้สาย และปี้น้องศรัทธาตี้เปิ้นฟัง เมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวิษณุนะ ต้านมหาเนาะ ต้านมหาวิษณุก็ดีเนาะ แล้วก็ตัง เอิ้นว่าตังต้านพระครูบุญเลิศตวย อันนี้เปิ้นเป๋นรองเจ้าอาวาสวัดอุโมงค์นะ ไหว้สาอาจ๋ารย์ต้านเน่อ เปิ้นได้ฟังตุ๊ลุงอยู่เนาะ อาจ๋ารย์พระครูบุญเลิศนี่เปิ้นเป๋นเลขาตวย เป๋นผู้จ้วย เป๋นรองเจ้าอาวาสตวยวัดอุโมงค์อะ วัดพุทธธรรมอุโมงค์ เกยหันเปิ้นมื้อเนาะ แล้วก็เปิ้นก็อย่างเก่าเนาะ บ่เฒ่าบ่แก่สักเตื้อ หนุ่มตลอด เอิ้นว่าตังต้านพระอาจ๋ารย์สมเพชรตวยเน่อ วัดบ่อทอง ป่าไผ่บ่อทอง ฮะ หลวงพ่อมานิตเขา แล้วก็ตี้ลืมบ่ได้ก็อาจ๋ารย์ต้านพระครูใบฎีกาประเสริฐ ปสันโน ฟังกั๋นอยู่เนาะ บ่ลืมเน่อ 12 นะ ไปเน่อ อาจ๋ารย์ประเสริฐ ปสันโน วัดพระธาตุดอยสุเทพ ไอ้โหน่งเขาอภิญญานะ นักร้องนะ เอาไปฮ้องเพลงตำบุญกำ นักร้องพันนิตรา พรหมมินทร์ อันนี้ก็นักร้องเน่อ ลูกหลานพระแม่เจ้าจามเทวี เอิ้นเบิดตังเมตตาตังคุณพ่อสมบูรณ์ กันทปา อันนี้นะ โอ้ เปิ้นคร่อมวอดในวงการวิทยุ สนับสนุนครูบาอาจ๋ารย์กู้ต๋นกู้องค์ ป้อสมบูรณ์ กันทปาเนี่ย ป้อครูเฮาเนาะ ป้อครูวันลบ นามวงศ์พรหมก็ดี เอิ้นไปตังป้อครูโอน วัดบ้านเป่าด้วยเน่อ เปิ้นว่าซุ่มฟังตุ๊ลุงอยู่นะ วันนั้นปะกั๋นได้อู้กั๋นดีนะ ปะกั๋นตี้วัดจ้างกำ ป้อครูโอน นี่ก็เปิ้นเป๋นปรมาจารย์ กิ๋นตานตี้ไหนเปิ้นก็ไปเนาะ ปี้หนานเจ็ดสีเขาก็ดี มรรคนายกวัดเจ็ดลิ้น เลยเจ็ดสีอะ ปี้หนานจรูนเขาเนี่ย เอิ้นมาตังป้อครูป้อหนานสุนทรบุญญสิงห์ตวย แน่ ตังหนองสลีอีกเนาะ หมอพญาปัญญาตุ๊ลุงตวย ป้อบุญธรรมชัยกาดหมูเปิ่งเขาก็ดี แล้วก็บ่ลืมเนี่ย พลังเงียบ สองฝั่งปิงปากล่อง ป้อหลวงอินคำชมพูพลอย อันนี้เปิ้นอยู่สองฝั่งปิงบ้านปากล่องนี่นะ พลังเงียบอยู่ดู แม่ครูสุพรรณาอิมังเขาเนี่ยนะ ตังเมืองฝางก็ป้อหลวงสีมาเน้อ ป้อหลวงสีมา ตังแสนตุ่นหมื่นบ่เนาะ ป้ออินตาเขาเนี่ย ป้อเล่งนรงค์ กิตติวงศ์เขา ป้อหงยนต์เขาเนี่ย เนี่ย เปิ้นฟังกันหลายเนาะ ศรัทธาตังเมืองเป้า เมืองฝาง เมืองเป้าได้คำได้ยินเมืองฝางกันเนาะ แม่น้อยบุญยวง แซ่พันธุ์เขาตวยนะ เปิ้นมอบวิทยุหื้อตุ๊ลุง กล่องเพลงโมนๆ เนาะ เอาละ อู้เอิ้นเอ่ยกันไปแล้ว ตอนนี้ตุ๊ลุงจะไหว้พระกันเน้อ กินเวลามันจะฟังเพลงเพลินไปหน่อย ก็บ่เป๋นหยัง ผู้ก็มาอยู่ แลงบึดก็มาอยู่นะ ศรัทธาสรรหาเอาเนาะ ก็เดี๋ยวจะว่าธรรมเมืองสักหน่อยนะ เฮาก็ตานธรรมหาญาติกาวงศาป้อแม่เฮา อานิสงส์ในการทำบุญศพก็ดี ศพคุณบ้าน ศพคุณวัด สูงศพหลากศพ มีอานิสงส์อย่างใดก็เดี๋ยวเฮาฟังธรรม ธรรมเมืองนะ ธรรมเก่าแต๊ๆ อันนี้นะ แลงบึดก็จะเตสน์ธรรมสุภาษิต ภาษิตคำสัพพสอนเนี่ยของตุ๊อุ้ยเฮา เอาไหว้พระก่อนเน้อ หลวงบ้างเน้อ หลวงโอนเขาไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย เฮาได้ไหว้พระไปเป๋นตี้เรียบร้อยเนาะ ก็ขอคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า คุณพระพุทธ พระธรรม พระสงฆ์ คุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้มาปกป้องคุ้มครองฮักษาเนาะ ยังครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า สามเณรเจ้าตังหลาย อยู่กับวัดกับวาก็ขอหื้อมีสะหลีทีฆา อายุหมั้นยืนยาว อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเน่อ จุญยาวะชีวังเนาะ เป๋นเน่อนาบุญ ศรัทธาได้มาสักการะปู๋จากราบไหว้ แล้วก็เป๋นเน่อนาบุญหื้อเปิ้นได้ยึดเหนี่ยวจิตใจ๋เนาะ หื้อมีก๋ำลังจิตก๋ำลังใจ๋ แล้วก็ศรัทธาก็เหมือนกั๋นเน่อ ศรัทธาก็ขอหื้ออยู่ดีมีสุขเน่อ ยิ้มแย้มแจ่มใส วันเวลาล่วงเลยผ่านไป ศึกษาแล้วก็ทำคุณงามความดีนะ อยู่กับลูกกับหลานไปเหิงเมินนานเน่อ อยู่จ๋นเถิงยาวะชีวังนะ โอ้ อย่างตี้บ้านดอยน้อยนี่ศรัทธา 2-3 วันก่อนนี่ ตุ๊ลุงก็ได้ต้อนฮับ หรือว่าเปิ้นมาหาเนาะ โยมหลาน เหลน แม่อุ๊ยคนนึ่งเนี่ย อายุเปิ้น เอ๊ะ ลืมจื่อไปละนะ อยู่ตีนดอยเนี่ย อายุเปิ้น 100 ปี๋โยมนะ และเปิ้นก็ก่อนตี้จะลุ้มป่วยนั้น เปิ้นก็จัดแจ๋งแต่งดาสั่งเหน็บเก็บห้อยกับเหลนเปิ้นว่า เหลนเปิ้นเป๋นแม่ญิง เปิ้นก็มาอู้หื้อตุ๊ลุงฟัง อุ๊ยหม่อนนะตุ๊ลุง เปิ้นบอกสั่งเหน็บเก็บห้อยไว้จัดดีว่ะ ถ้าจะแป๋งสั่งก็เอาก๋วยตี๋นจ๊างสาน เอาตอกมาสาน แล้วก็เอาตองก๊วยเขาถุไว้ว่ะ แหม เอาของสดๆ เน่อ เอาตานเน่อครูบาอาจ๋ารย์นะ เปิ้นสั่งเหน็บเก็บห้อยไว้จะดี แล้วก็อันนิมนต์ตุ๊ลุงมาจูงตวยเน่อว่ะ โอ้ เปิ้นก็มาบอก เปิ้นมาจองตุ๊ลุงว่ะ มันเหลนเปิ้น แล้วก็ตุ๊ลุงก็บ่เป๋นหยังเนาะ ป่าจ๊าก็บ่ใจ้ไก๋ ก็จูงก็ได้นะไก๋เนาะ ตึงพระตึงเณรเนาะ นิมนต์ตุ๊ลุงจูงว่ะ เปิ้นเส้งบุญไปโดยวัย 100 ปี๋ซะนะเนี่ย คนจะมีอายุ 100 ปี๋นี่หายากเน่อเนาะ เนี่ย คนเฮามันบ่แน่นะ ศรัทธา อายุหมั้นยืนยาว ตวบเต้า 100 ปี๋ 105 ปี๋ก็มี แต่ก็ขอแสดงความเสียใจ๋กับเจ้าภาพตวยเนาะ คนเฮาจะอายุยืนนานได้เนี่ย ก็เปิ้นแท็บมาเป๋นหลายเดือนเนี่ย เป๋นปี๋ๆ อะศรัทธา เปิ้นก็สักเตื้อเปิ้นเตียวเหินไปไหนบ่ได้เนาะ แล้วก็ตังหลายปี๋ก็แสดงความเสียใจ๋ อันนี้คนหนุ่มคนก๋ำอยู่ดู ว่าประสบอุบัติเหตุกับรถกับลานะเนาะ ศรัทธาญาติโยมก็มีสองศพกว่านี้นะ ตังหลายปิ้งหลายปี้ แล้วก็หลายปิ้งหลายปูน ก็คือศรัทธาเดียวกั๋น แต่ก่อนนี่ตาใหม่นี่นะ เปิ้นก็ขึ้นสู่ลุงหา ข้ามน้ำปิงมาเพี้ย จีนปู่ย่าตายายเปิ้นนะ เปิ้นก็ข้ามเฮือเตียวหลังฝายมาเมื่อก่อนเนี่ยนะ เดี๋ยวนี้สะพานเนี่ย หรือว่าฝายดอยน้อยนี่มันสบายแล้ว เฮาเอารถเตียวข้ามได้ แต่เปิ้นก็แป๋งวัดไปแล้ว ปิ้นวัดไปแล้วนะ ก็คือวัดกู่แก้วนาคราช สาธุเจ้าตี้เปิ้นไปอยู่กิ๋นหัววัดนะ ก็ลุงดอยนี่เนี่ย ไปลูกศิษย์หลวงพ่อเนี่ย ครูบาวันเนี่ยเนาะ ฉะนั้นก็แสดงความเสียใจกับตี้เปิ้นต๋ายหนุ่มต๋ายกำโตย แล้วก็อันตี้ 100 ปี๋นี่เปิ้นเสี้ยงบุญเปิ้นน่ะเนาะ คือว่า หมายความว่า เสี้ยงอายุขัยเนาะ หมดบุญเปิ้นละ เปิ้นก็ไปเสวยตังหน้าแถมมากะนะ เนี่ย จาติ จรา พยาธิ มรณะ เกิดแก่เจ็บต๋าย เตียวดุ่มๆ นะ ศรัทธาเนาะ เนี่ย เวลาเปิ้นประสบ ลุงก็หลังว่า วันนั้นก็รถลานี่ก็ระวังพ่องเน้อ นะ มันจะมีกะรถเฮา รถเปิ้นก็มี เปิ้นมาถิ่มมาตำ รถยนต์มาจุนต๋ายเปิ้นเนี่ย แน่ อันนี้นะ ศรัทธาญาติโยมตังหลาย มัจจุราชเนี่ย เสนาใหญ่ของพญามัจจุราช รถก็เป๋นเสนาเปิ้นน่ะ ไฟฟ้านี่ก็เป๋นเสนาเปิ้นน่ะ เสนาใหญ่ เสนาอามาตย์ พญามัจจุราชเนาะ เสนามันหลายนะ ศรัทธา เสนาอันตี้จะไปสื่อเฮาต๋าย ไฟฟ้าดูดเฮาต๋ายก็มี ศรัทธา รถลาเนี่ย โอ้ย ตึงวัน ฉะนั้นก็ไปประมาทเน้อ ศรัทธาเน้อ ดูแลร่างกาย ดูแลสังขารเฮาหื้อดีๆ เจ็บปิ๋นยินอุ่นก็ไป ไปหาหมดหาหมอเนาะ ฮักษา จะไปอันละไว้ละไว้นะ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงก็ฉลองความศรัทธาเปิ้นเนาะ เปิ้นว่าขอฟังน้ำฟังธรรมนะ อานิสงส์ในก๋านเฮาจูงศพก็ดี ส่งสการตานขาบเนาะ ป้อแม่ล้มหายต๋ายละ มีอานิสงส์อย่างใด ได้ตี๋ก๋องสงเสพ ไปนำหน้าศพ หรือว่าต๋ามหลังก็ดี มีอานิสงส์เต้าใดนะ ก็จะมีลงว่าผ่อเนาะ ศรัทธาเจ้าภาพก็มีสามสี่ซอง ก็เดี๋ยวก็เอามาเนาะ แม่ปี แม่ปี แม่จ๋ำปีอะ ตุ้มปู่แดงฟังอยู่เหรอ ก็เดี๋ยวเกินจะอ่านรายจื่อเนาะ เอา จะว่าธรรมก่อนเน้อ จะว่าจุนจบนะหลวงนะ ว่าไปหื้อมันได้คร่าวๆ เนาะ เอาอานิสงส์นะ อ้าว แม่จ๋ำปีฟังเน้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะ หิรุณณัง วะ โสโก วะ ยะ วัญญา ปะริเทวะนา นะ ตัง เปตานะ มะทายะ เอวัง ติฏฐันติ ยะตะโย ติสาทะโว ดูราสะปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า มีศรัทธาเก้าเป๋นประธาน มีใจ๋บานผ่องแผ้ว ฮับศีลแล้วฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ เป๋นอุปนิสัยไปไปหน้า บ่ต่ำจ๊าทะโลละ ได้ยกตนขึ้นสู่ยังตี้อยู่ตางดี กุศลมีหลายหลาก ได้ป๊นจากตางพาล ได้สำราญค่ำเจ๊า หายโศกเศร้าเครื่องกา มูลศรัทธาตังหลาย จุผู้จงพร่ำรู้ดาฟังบัดนี้แด่เต๊อะ ภะคะวา อันว่าพระพุทธเจ้า ตนเป๋นครูเก๊าตี้โลกา จะได้เถิงญาณวิเศษ ฮู้แจ้งเจตหันไกล เตสนาไขโอวาท ได้ฮู้ขวาดต๋ามลาย หื้อคนหญิงจาย มวลหมู่ได้แจ้งฮู้สังขาร ว่าเกิดมาบ่นานสักหยาด ชีวิตขาดต่ำไปต่ำนา ดังอาทิตย์ใสแจ้งส่องไปต๋ามจ่องโลกา คันแจ้งมารอดขวายเถิงยามงายบ่ายจาย ก็ปาดป้ายลงแลง ตะวันแดงตกต่ำแล้วมืดค่ำสันใด อุปมาเปรียบไว้ ดังคนโลกใต้หญิงจายมีหลวงหลาย มวลหมู่อันมีอยู่ สงสารฮู้จาติก๋านก่อเกิด เอาก๋ำเนิดหัวตี้ บ่ตันสุขีใจ๋ใฝ่ จันลาไล่ต๋ามหลัง เป๋นตุ๊กขังมาดมายามาด มีพยาธิมาแฝง เปียธิแรงมาคอน เป๋นตุ๊กข์ร้อนเหลือหลาย ย่อมจักต๋ายจูผู้ บ่เว้นกู้ตั๋วคน มัจจุราชต๋นอาจกล้า มันก็มาเตี้ยงไล่ฆ่าตึงวันนา เตี้ยงไล่ฆ่าคืนวันผาย บ่ตันกฎหมายว่าเฮาจักต๋ายยามใด ลางพ่องนั้นก็ต๋ายไปยามเฒ่า มีมากเต้านำนา ลางคนนั้นนาหนุ่มน้อยนา จื้นจ้อยจาวจี๋ ก็ฟั่งหนีต๋ายจาก พ่องอายุมากเหลือหลาย 100 ปี๋ป๋ายก็ยังมี พ่องก็ต๋ายดีต๋ายฮ้าย ต๋ามกรรมตอบใส้ตวยตาน ลางเตื้อป้อแม่ผันเจียรจาก ลางเตื้อลูกพรากหายหน ลางเตื้อปี้น้องตนปัดพราก ลางเตื้อเมียจากหายต๋า ลางเตื้อสามีกาต๋ายไปละสายวงศ์ใย ปะปู๋ปี้น้องอยู่ปายหลัง เป๋นตุ๊กขังมายามาดไม้ ร้องร่ำไห้เวทนา มันเป๋นธรรมดาแห่งโลก มีสุขตุ๊กข์โศกสูนกั๋น ย่อมแผ่ผันความเหี่ยงา บ่มั่นเตี้ยงเววน เกิดเป๋นคนโลกต๋าย ย่อมจักได้ปัดพรากต๋ายละจากกั๋นไป อย่าอาลัยเศร้าโศก วิปโยคนำนา ก๋านไห้หาคนต๋าย บ่ห่อนหายหมายเป๋นยา กั๋นว่าคนมรณาพรากนาลาคาบกว่าเป๋นผี จุมคนดีนั้นไส้ จุ่งใส่ใจ๋ทำบุญหื้อตานหนุน อย่าขาด มีศีลสะอาดดวงดี ห้าแปด มีกับตั๋ว อย่าเมามัวตางอื่น ตกใจ๋ตื่นเนไก๋ จุ่งตั้งใจ๋ฟังธรรม ฟังแล้วจ๋ำจดจ่อ อุทิศบุญต่อไปหา ผู้มรณาต๋ายจากขันธภาคไปอันนา ก็บ่หื้อเขาได้ต่ำจ๊าหายหน เป๋นกุศลแผ่กว้าง ปราชญ์เก่าอ้างไขจ๋า ว่าเป๋นกตัญญูตา เผื่อแผ่หื้อป้อแม่วงศาญาติกามวลหมู่ปี้น้อง อยู่ปายหลังปี้ หื้อได้อยู่เจยบานนั้นแหละนา สัพเพ เปตา อันว่าเปรตนานามวลหมู่ ยามเมื่อเขาอยู่เมืองคน กระทำตนบ่ดี กายกรรมมีบ่ชอบ วจีกรรมด่าตอบ ล่วงร้าย มโนกรรมร้ายใจ๋บาป บ่สุภาพตามธรรม บ่มีศีลจ๋ำกับตน บุญกุศลน้อยใหญ่บ่ห่อนได้ กระทำเตียวตังดำจะใจ๋ ก็จักได้ไปสู่ยังเสวยกรรมอยู่ต๋ามมี กั๋นกรรมเวรหนีเสี้ยงขาด บุญกุศลจึงจักมาปะต่อตำ ก็ไปจักนำคืนสู่ยังตี้อยู่สถาน ได้สำราญจื้นจ้อย บ่ต่ำก๊อยหมองขี ของได้ดีมวลหมู่อันมีอยู่โลกา ของนานาหลายหลาก จักน้อยมากเปียงใด คนต๋ายไปเจียรจาก ก็จักหามลากปาไป ก็บ่ห่อนได้สักราย กุศลหลายน้อยมาก ญาติกาฝากไปหา อนุโมทนาหยาดน้ำอุทิศ พร่ำตามหมายตาน กุศลบานแก่กล้า จักไหวหน้าไปเกิดจั๊นฟ้าเลิศไปบน หรือเอาตั๋วตนไปสู่ยังตี้อยู่เนรปานนั้นแหละนา ตี้นี่เฮาจักได้จะบอกเล่าไขต๋ามกำปี๋เก่าโบราณ อันอาจ๋ารย์นักปราชญ์ได้โอกาสกิริยา สืบกั๋นมาแต่เก่า ว่าคนหนุ่มเฒ่าญิงจาย มีใจ๋ใฝ่จ๊อยโจทย์ ได้สละออกบวชต่อหน้าศพก็ดี อานิสงส์มี 800 กัป ผู้ใดได้ส่งสก๋าร ฤกษ์ซากศพป้อศพแม่ก็ดี ก็จักได้อานิสงส์ 6 โกฏิจะแลนา ผู้ใดได้ส่งสก๋ารปู่ย่าตายาย ปี้น้องวงศา ก็จักได้อานิสงส์ 5 โกฏิ กันแลว่าผัวส่งสก๋ารเมีย เมียส่งสก๋ารผัว ป้อแม่ได้ส่งสก๋ารลูกเต้า ก็จักได้อานิสงส์ 5 โกฏิจะแล ปุคคละผู้ใดได้หาม ได้ฤกษ์ซากศพก็ดี ก็จักได้อานิสงส์ 50 กัป แม้นว่าผู้ใดได้อาบน้ำศพแล้วก็ได้เผาศพดังอั้นก็ดี ก็จักได้อานิสงส์ 300 กัป ผู้ใดแลได้ตี้ก๋องสงเสพไปก่อนหน้าแลต๋ามหลัง ก็จักได้อานิสงส์ 300 กัป ผู้ใดได้ส่งสก๋ารคนยากไร้เข็ญใจ๋ ก็จักได้อานิสงส์ 250 กัปจะแล ปุคคละญิงจายหนุ่มเฒ่ามีใจ๋บ่เศร้าเจยบาน ได้ส่งสก๋ารฤกษ์ซากพระภิกขุเถรตังสามเณร ผู้มีศีลย่อมจักได้อานิสงส์มากนัก บ่อาจจักหาประมาณได้จะแล ตัสมา เหตุดังอั้นต้านตังหลาย จุ่งมีใจ๋ผายยินดีส่งสก๋ารศพ มีอย่าขาดอย่าอันใด อันว่ากั๋นว่าก๊อยกาดมรณา บุญจักปาไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ดังหลับฝันแล้วตื่น ได้ใจ๋จื้นจมจื้นยาวนาน ก็มีประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาห้องเหตุทำบุญอานิสงส์แก่ผู้ตี้ล่วงลับดับขันธ์ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 หลับไปแล้วก้าลุง อันความจริงมันก็ยาวอยู่นะ เปิ้นมีนิทานยกขึ้นปิ้นเขปบทตวยนะ ตุ๊ลุงก็เอาม่อนๆ มาเนาะ ศรัทธาเนาะ อันมันจะกิ๋นเวลาเนาะ แล้วก็มาอู้มาจ๋านะ ธรรมนี่เปิ้นก็บอกว่าจีวิตคนเฮานี่มันเตงนะ ฮู้ความเหง่งไปมาสังขารธรรม บางคนก็อายุหมั้นยืนยาว อี้วะ บางคนก็อายุสั้นปันต๋ายนะ มันก็แล้วแต่กรรมใผบุญมัน ศรัทธา บางคนก็ไปประสบอุปัทวเหตุเนาะ บางคนก็ต๋ายเฒ่า โอ้ อายุเป๋น 100 ปี๋ 100 ป๋ายก็มี ก็แล้วแต่กรรมใผบุญมันเน่อ ศรัทธาเนาะ ฮักษาสังขารเฮาไว้ดีๆ เจ็บปิ๋นเย็นอุ่นก็ผ่อ เอายาเอาหยังมาหื้อมันเนาะ บางคนก็ปะโถ อายุ 70 80 90 นะ ลุกเหินไปไหนก็ยาก โอ้ แจ้งก้าส่าม หื้อตั๋วเก่าจะไปส่ามเน่อ ดีอะ เป๋นอานิสงส์เป๋นบุญแต๊ๆ ตี้เฮาได้แก่ได้เฒ่า เกิดมาได้แก่ได้เฒ่า ได้เป๋นคนเฒ่า ตวยเปิ้นก็เป๋นบุญเนาะ บางพ่องบ่เยียะได้เป๋นคนเฒ่าสักกำเนี่ยเนาะ อายุมอกปานก๋างนี่ก้าเนาะ 10 ป๋าย 20 ป๋าย ถือว่ายังหนุ่มยังกำ เต้นเฒ่าสักกำ ลุ่มหายต๋ายละกั๋นไป ศรัทธาเนาะ อายุสังขารคนเฮานี่มันบ่แน่นอน จาติ จรา พยาธิ มรณะ ก๋านเกิดแก่เจ็บต๋ายเนี่ย เฮาห้ามตึงบ่ได้ดอก ห้ามบ่หื้อมันเกิด เอาตึงมันเกิดเอาไว้ ขี้คร้านเอามาตุ๊กเนี่ย มันตึงเกิดมาเนาะ ศรัทธา ก๋านต๋ายแล้วสูญ ต๋ายแล้วก็ไปนิพพานนี่สูญเน่อ บ่ได้มาเกิดอะเนาะ อันเนี้ย ในเมืองมนุษย์โลกเมืองคนน่ะ มันตึงได้มาเกิดนะ บางเตื้อก็เฮาต๋ายไป สำพ่องเปิ้นทำบุญไว้นักก็ได้เกิดไปเป๋นรุกขเตวดาก้า เป๋นเตวดาอยู่สวรรค์ สวรรค์นี่ยัง เตวดายังได้ลุกมาเกิด ยังหมดบุญอยู่นะเนาะ ยังหมดบุญอยู่ แต่ว่าคนเฮาจะเกิดมาเป๋นสังนั้นมันแล้วแถมเรื่องนึ่งเนาะ นะ แล้วแต่เฮาจะแป๋งเฮือนน่ะ เฮาจะไปอยู่บ้านจัดสรรน่ะเนาะ เฮาจะไปอยู่ตี้ดี ตี้สงบ หรือว่าดินแดนตี้ว่ามีสวรรค์ ในธรรมเนาะ มีสวรรค์จั๊นฟ้า สูงเจ็ดจั๊นก้ำหยังกั๋นน่ะ สวรรค์วิมาน เฮาก็ได้ไปอยู่ ก๋านทำบุญเนี่ยมันแจ่มแหมดีซะนะ อย่างก่อนตุ๊ลุงเล่าหื้อฟัง มันมีในต๋ำนานนะ มีในธรรม แม่ญิงคนนั้นเนี่ย เปิ้นสรรเสริญและเปิ้นมีศรัทธาเนาะ ตุ๊เจ้าก็ไปกุมข้าวตึงวันอะ ไปยางอยู่ตี้ประตูฮั้วน่ะนะ เปิ้นว่า อันแม่ญิงนั้นก็ เต๊อะก็ไล่ไป พ่องใจ๋ขื่นแป๋งหน้าโจ้ไว้นี่นะ อย่าปออย่างโง่โศก มาแถมวันนึ่งก็ สุมาเต๊อะ เอาขี้ควายไปใส่บาตรว่ะ เอาขี้ควายมาใส่บาตร ปุดโธ่ ไปแถมเฮือนนึ่ง ตุ๊เจ้าเปิ้นก็ว่า เฮ้ย ปุดโธ่ อันคนเฮือนถัดไปหมู่นั้นเปิ้นเดือดเถิงมานะ มันเยียะหยังอันนั้นอี้เดี๋ยวนี้ ไอ้น่ะ เปิ้นก็เอาบาตรไปล้างไปซัง แล้วก็หื้อตุ๊เจ้าไปกุมทำไม กุมตางหน้า ก็เนี่ยไปยางประตูฮั้วเฮือนมันเน่อ ปรากฏว่าแม่ญิงคนนั้นต๋ายไปแล้วไปอยู่บนวิมาน วิมานนั้นเป๋นก้าขี้ควายว่ะ ดู เอี้ย วิมานขี้ควาย บ่ใจ้วิมานมะพร้าวสักกำ เอี้ย เนาะ ก็นางหยังก่อเนี่ย นางปัญจปาปาน่ะ นางผู้มีบาปห้าอย่าง เปิ้นมาบิณฑบาต อันดินเหนียวอะเนาะ แป๋งหน้าบ่งามก้าเนี่ย เกิดมาแถมจาติเนี่ย เตียวแต้มสูงแต้มสูงก้า ต๋าเสก้า ดังแมบก้า เอี้ย มันมีห้าอย่างก้าดู แต่ว่านางมีสัมผัสทิพย์อะ กันใผได้จับมือตื้อแขนเนี่ย โอ้ มันสัมผัสทิพย์ คือได้เป๋นมเหสีของพญาเจ้าเมืองสองเมืองเลยอะเนาะ โอ้ ฟังเปิ้นเล่าเป๋นดีหมดแหละนะ ฉะนั้นจะทำบุญก็ตั้งอกตั้งใจ๋ซะนาเน่อเนาะ จะไปกิ๋นแหนงแคลงใจ๋ อันพระน้อยเอ๋ย เนี่ย สมมุติว่าไปในวัดเนาะ ก็กะละมังใหญ่ๆ เนี่ย อัน 3 ปี๋ตี้แล้วเนี่ย เฮาปอยหลงอะ หื้อแม่มีนี่อยู่ ไปถามหาเนาะ ก็ว่าน่ะเน่อ ลุไปแล้วก้า ไปถามหาของตาน ฉะนั้นก็ศรัทธาจะไปกิ๋นแหนงแคลงใจ๋ เนี่ย สังขารของคนเฮานี่มันบ่แน่นอน ห้ามบ่หื้อมันเกิด มันก็ตึงเกิด ใหญ่หน้ากาบานมา นี่ ห้ามบ่หื้อมันเจ็บ มันก็ยังเจ็บ นั่นแหละ อย่างตุ๊ลุงก็เจ็บหัวเข่างับแงบๆ อะนะ มันเจ็บเหมือนกั๋นหมดนะ ศรัทธา มันตึงมาประสบพบเจอเหมือนกั๋นหมดอะ ใผบ่เจ็บแข้งเจ็บขา บ่เจ็บหัวเข่านี่มีก้าเนาะ กั๋นเฒ่ามามันตึงฮู้นะ ฮู้มีฮู้มอมานี่ ก่อนนี้ว่าคนเฒ่าเนี่ย แหมหน่อยเกินสูเฒ่า เข้ามาสูเต้าฮู้ เนี่ย ก็ฮู้แต๊นี่ อันเนี้ยสัจธรรมเน่อ ศรัทธา ห้ามบ่หื้อเจ็บ มันก็ห้ามบ่หื้อแก่ก่อนกั๋นเนาะ มันก็แก่มาเตื้อน้อยเตื้อน้อย เนี่ย เดี๋ยวนี้ ก่อนเนี่ยเขาฮ้องว่าอ้าย อ้ายเนาะ ตุ๊ปี้ ตุ๊อ้ายเนาะ เดี๋ยวเปิ้นฮ้องตุ๊ลุงนี่สะดุ้งย้าๆ เนี่ย ก็แต๊กั๋นเนาะ ก็มันก็เฒ่าไปต๋ามนั้นเนาะ สัจธรรมนะ ศรัทธาเอ้ย ห้ามบ่หื้อมันแก่ มันก็แก่มา แก่แล้วมันจะแก่บ่ได้ แก่แล้วก็ปาหื้อโรคภัยไข้เจ็บมาเบียดเบียน เพราะว่าเลือดลมเฮามันเนี่ย นะ มันอ่อนไปโด คนเฒ่าคนนึ่งเนี่ย ก่อนเนี่ย โอ้ อันอี่ป้อนะ ตุ๊ลุง เอ้ยโด สมัยแต่ก่อนนะมอกหนุ่มก๋ำลำไหมนะ มอกขวดเอามาล่อเหรอ มันตึงบ่เมาอะ เปิ้นว่านะ ก่อนอันไอ้อื้อนะกะ ก่อนนะ มอกขวดเนี่ยนะ เอามาล่อตึงเมานะ ตุ๊ลุงว่า ลุง อี่ป้อเนี่ย ไปต๋าเขาเลยนะ เขาสองคนน่ะ อี่ป้อคนเดียวอะ เอ้า โจนกั๋นร้อยน่ะ เขายุบตึงสอง เขาคอเลิกเหมือนกั๋นเนอะ อดยังอดมาอดกิ๋นเหล้านี่ แล้วก็ศรัทธาญาติโยม มันบ่าเดี่ยวนี้เฮาเฒ่ามาเนี่ย เมื่อก่อนนะเนาะ เขี้ยวติ๋มปาก มะม่วงเนี่ย ศรัทธา มะม่วงดิบนี่นะ มะม่วงดิบเมื่อก่อนมันมีมะม่วงแก้วก้า มะม่วงงาก้าเนี่ย มันจะมีมะม่วงอกล่องนี่มาเป๋นตี้นึ่งก่อนนะ มะม่วงแก้ว มะม่วงงา มะม่วงสามปี คบกิ๋นขวะคุยขวะคุย มันยังเข็ดเขี้ยวเนาะ โอ้ แล้วก็ก่อนนี่ของกิ๋นมันเค็มนะ มันก๋วยกา กาเขี้ยวติ๋มปากเนาะ ก้วยก๋าก็เปิ้นก่ำลังหน่วยน้อย เปื้อน้อยเลี้ยงควายก็อยู่มาฮ้ายล้ำเหลือ มาคึดฮอดเดี๋ยวเนี่ย ปึงแม่หลวงน้ำเปิ้นนะ กุงสติ๊กปดเนี่ย ไปลักของเปิ้นเนี่ย ปดอย่างวอกอย่างลิงอะ ส่วนมากเนี่ย อย่างตุ๊ลุงเขาน่ะ เปื้อน้อย เปิ้นขางตี้ไหนก็ไปหั้นเนาะ เจ้าเตยก็ล่อมา กะล็อก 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 เลี้ยงควายไฮ่เหล้ายะ แต่งหย่องหย่องไปตางใต้ แล้วไปห้อยก้วยอันรถวะน่ะ ห้อยล้อวะน่ะ มันนี่มันหยังกับล้อมัน แล้วคนเฒ่าก็ขางอะเน่อ เอาไม้แส้ฟาดมาก็ถูกแต๊นี่ ห้อยตี้อันกั๋นจักรตังนั้นน่ะนะ ไปห้อยล้อเปิ้นน่ะ แขวนล้อเปิ้น อันก่อนนั้น ปี้ต๋าอี่แม่เขา อี่ป้อเขาไปเมือง จะไปเอาไม้หกเนาะ จ๋ำได้นะ เปื้อน้อยมอกฮ้ายนี่กะ แล้วเฮาตึงกึ๊ดไว้หั้นนะ ผูกกั๋นเต๊อะ ผูก ดีไป ดีบอด เปิ้นก็นึ่งข้าวแล้วเนาะ เปิ้นจะไปดอยดอก มันก็ล้อออกแล้ว ซุมโตยเปิ้นน่ะอยู่ปื้นล้อนะ แล้วเมื่อเปิ้นได้หันน่ะ ไปเถิงจัดก๋ายแต่ปรากฏตั๋ว ไปจางจะฮึ เปิ้นก็เลยเอาไปตวย ได้ไปแอ่วดอยกับอันน่ะ ลูกสะหลำนู่น ตึงมาหมึกหั้นน่ะ กันไปเถิงน้ำต๋ากลางตาง มองให้มันดี เฮาแต่ปรากฏตั๋วแล้วเนาะ โอ้ นานมาไหน โอ้ เดี๋ยวเอาปิ๊กมาก็ดึงจาง อันนี้มันไก๋เลยเนาะ ก็เลยเอาห้อยตวยไว้เนี่ย เอาไปตวยล้อ เมื่อก่อนได้ขี่ล้อโมนนะ ศรัทธา แม่อุ๊ยคนนึ่งอะ หาบโหลมาว่ะ แล้วก็อันคนตี้เปิ้นขับล้อมาคือดูอะ อ้าว แม่หลวง มาขึ้นเป๊ะ มาขึ้นล้อเป๊ะ มันยังไก๋อยู่นะ เถิงบ้านเฮาอะ มาขึ้นเป๊ะ ขึ้นบนล้อก็ยังหาบอยู่ว่ะ ก็แม่หลวงอย่ามาตำหั้น กั๋วโง่นักว่ะ อี้ก็มีอะ โอ้ ก็หาบอะ มันก็หนักเหมือนกั๋น ตึงสองนะกะ อี้เนาะ ก็มาหาบหยังอยู่หั้น กั๋วโง่นักว่ะ เอาตำตรงนี้อะ เนี่ย ศรัทธาญาติโยมตังหลาย เมื่อก่อนนี่ เขี้ยวติ๋มปาก กิ๋นหยังขวะขิขวะขิ อันใดก็ดูดีดูลำ เปิ้นขางไหนก็ไปลักหั้น หาปูกหาป๋าหั้น โอ้ อันนี้กำมาเก่านะ จะมาเต๊อะเนาะ ตั้งโลกไปแล้วนี่ บ่หื้อมันแก่มันเฒ่า มันเจ็บ มันก็เจ็บมาเนี่ย ศรัทธาญาติโยมตังหลายเอ๋ย อดเอาเน่อลุงเน่อ เปิ้นก็เจ็บ เฮาก็เจ็บ แล้วแต่ใผจะเจ็บนักเจ็บหน่อยเนาะ โรคภัยไข้เจ็บมันมาเบียดเบียน บางพ่องเนี่ย วันนั้นตุ๊ลุงหันในคลิป ลุงต๋นนั้นนี่ก็อายุมอกปานก๋าง แต่มอกตุ๊ลุงนี่กะ หันในคลิปนะ เปิ้นมีเทค ก็เอาไม้ก๊ำแขน สุมาเต๊อะ อันแข้งขวานั่นก็ก๊อด คือมาลำวง มาลำวง เปิ้นมาแยะว่ะ มันก็โมนมันแหละ แข้งมันมีข้างเดียวอะ คือจะเมือฮอดตุ๊ลุงทองเปิ้นว่าเนาะ คนเฮาตึงว่านี่นะ เปิ้นเปรียบเหมือนจิกุ้งอยู่ในฮ้อย จิกุ้งอยู่ในฮ้อยมันจะดีดู ดีดกั๋นนี่เนี่ย ดีดกั๋นติ๊กๆ อะ เปิ้นตึงได้เอาไปลงครกต๋ำน้ำพริกแล้วก็ดีดกั๋นอยู่น่ะ มีขาเดียวก็ดีด มีสักขาก็บ๊ำ แต่เปิ้นยังมาจ่างว่าเนาะ แต่กะ มีขาเดียวก็ดีดอยู่เนี่ย อย่างไอ้นั่นน่ะเนาะ มีขาเดียวก็ยังลำวงโดยเปิ้นน่ะ ไม้ก๊ำแขนก็ไม่ตวยอะ ก็ดีเนาะอันน่ะ กั๋นแตกหมู่นี่มันได้ดีหน่อย มันมีอาวุธด้วย อาวุธประจ๋ำตั๋วน่ะ ไม้ก๊านนะกะ ไม้เต้านะ ตำรวจก็ยับได้นี่เนาะ เพราะว่ามันเป๋นประจ๋ำก๋ายมัน กั๋นมันมีอันนั้นมันไปบ่ได้เนาะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย อู้กั๋นไป นอกจากนั้นแล้วก็ เกิดแก่เจ็บแล้วก็มาต๋าย อันนี้ศรัทธาเนาะ มันตึงตึกต๋ายหน่อยนะเนาะ พ่องก็ต๋ายหนุ่มต๋ายกำ อย่างตุ๊ลุงว่านั่นกะ แม่อุ๊ยหม่อนน่ะ เปิ้นอยู่ตีนดอยน้อยเนี่ย โอ้ เฮาก็บ่ฮู้จักเปิ้นนะ เหลนเปิ้นน่ะ ไอ้เจ้านี่เป๋นเหลนเปิ้นนะ ตุ๊ลุงเอ้ยนะ เปิ้นก็แป๊จะมาตาน มาตานโก๊ะข้าวนะ เจ้าก็ตานไปหาอย่างอี้กะ เปิ้นก็มาอู้เรื่องอุ๊ย โอ้ อันแม่อุ๊ยหม่อนก็เปิ้นบ่ใจ้สบาย ตุ๊ลุงเฮาก็บอกเฮาเนาะ ใจ๋ใส่เปิ้นดีๆ เนาะ เห็นเนาะ ใจ๋ใส่เปิ้นดีๆ อายุเปิ้นเป๋น 100 ปี๋ปู้นนะ ตุ๊ลุงนะ โอ้ ผ่อก้อยดีๆ เนาะ เห็นเนาะ เดี๋ยวนี้เปิ้นเสี้ยงบุญไปว่าเนี่ย แล้วบ่ได้หมู่ไปเสียนะ ขึ้นมาเจาะจงว่านิมนต์ตุ๊ลุงจูง มันก็ไปเป๋นหยัง โต อ้อมก่อนตุ๊ลุงได้จูงเฮกู้ศพแหละ นะ ระฆังยกที่สองดังขึ้น พี่เลี้ยงลง ละอ่อน เณรตี๋ระฆังละ เดี๋ยวเปิ้นจะสวดมนต์ทำวัตรเนาะ แต่ตุ๊ลุงจะลุงไปนะ ตุ๊ลุงก็จะบริหารเวลาไปเองอะเนาะ ศรัทธาเนาะ อู้กั๋นไป อู้กั๋นไปอะ เปิ้นทำบุญ ตุ๊ลุงปิดตู้กระจกมาแล้วเหรอ กะเดี่ยวตุ๊น้อยเขาเปิ้นสวดมนต์เปิ้นใจ๊ไมค์ กั๋วเสียงมันจะเล็ดลอดเข้ามา แต่ได้ยินอยู่หน่อยๆ นะ ถ้าเมื่อแลงบึดนี่ก็มาปะกั๋นอยู่เนิ่ม แลงบึดจะเอาธรรมตุ๊อุ้ยบุญปั๋น ปุญญธัมโม วัดแม่โป่งมาเตสน์ ภาษิตล้านนา ภาษิตกำสอนนะ โอ้ อันนี้เปิ้นสอนแต๊เน่อ ศรัทธา กำบ่าเก่าตึงโมน่ะเนาะ ตอนบ่ายมันแลงเมื่อเกิน มันยาวหน่อยนะ จะเตสน์ตึงสองปายอะ ปายแรกกำนึ่ง กึ่งนึ่ง ปายสองแหมกึ่งนึ่งเองอะเนาะ เอา ว่านี่ก็ศรัทธาญาติโยมเปิ้นก็ไปวัดไปวากั๋น สายก็บ่ติ๋ม บ่ติ๋ม มี 20 ปายเนาะ แลงบึดมาจ้วยกั๋นจัดรายก๋านเน่อ ศรัทธาเน่อ ว่านี่ใค่แผ่วปายหน่อยเนี่ย จ้ะ ว่านี่แผ่วปายไว้หน่อยเนี่ย ได้ 23 สายเนาะ แล้วก็อันเฮาก็อู้จ๋ากั๋นไปเนาะ ศรัทธาเนาะ เอาละ ตุ๊ลุงจะเอานี่มาว่าแถมกำนึ่งเกิน อันนี้หนังสือนะ หนังสือได้มา เป๋นหนังสือธรรมะเนี่ยนะ ความจนเป็นทุกข์ในโลก นี่ก็จนนี่ตั๋วเป๋นตุ๊กข์กั๋นเนาะ เฮาอยู่เยิงได้ในปัจจัยสี่ ความจนเป็นทุกข์ในโลก ก็ความจนเนี่ย มันก็เป๋นตุ๊กข์นี่ มันมีกิ๋นน่ะนะ ซ้ำเติมก่อนนี่สะปายถุงขอ มาขอข้าวขอหยังเปิ้นนะ เปิ้นจะได้ลองฟังผ่อเน่อ ศรัทธาเน่อ ก๋านตี้เฮามีจีวิตอยู่ในโลกนี่นะ จ๋ำเป๋นจะต้องมีปัจจัยตังสี่ ปัจจัยตังสี่นั้นมันมีหยังพ่อง เป๋นเครื่องบำรุงเลี้ยงจีวิตเฮา ถ้าว่าเฮายากจนขัดสน บ่มีปัจจัยตังสี่ดังกล่าวสำหรับใจ๊สอยแล้วก็จะเกิดความเดือดร้อนเป๋นอย่างหนักเน่อ ปัจจัยตังสี่น่ะ จีวิตของเฮาเนี่ยต้องมีปัจจัยตังสี่เป๋นพื้นฐานสำหรับอาศัย คืออาหารของกิ๋นของหวานเนี่ย ศรัทธา ไผจะขาดได้อะเนาะ คนเฮาเนี่ย กิ๋นข้าว ข้าวตกต๊องตึงเป๋นยานะ ยาติ๊บนะ ยาติ๊บกั๋นแหละ กั๋นข้าวมันตกต๊องเนี่ย เฮาก็ไปกิ๋นหยังได้นะ ต๊องก็แห้งนี่ จะเป๋นละ กิ๋นข้าว กิ๋นนักๆ กิ๋นหลายๆ มีอาหารแล้วก็เครื่องนุ่งห่ม เครื่องนุ่งห่มนี่ก็ผ้านุ่งโคใบเฮาเนี่ยนะ ตี้อยู่ตี้อาศัยบ้านจองหอเฮือนเฮานี่ก็จ๋ำเป๋นต้องมี แล้วก็เครื่องป้องกั๋นบำบัดโรคภัยไข้เจ็บ เป๋นยารักษาโรคเนี่ยกะเนาะ บำบัดยารักษาโรคเนี่ย สิ่งเหล่าเนี้ยนอกจากตี้จะใจ๊ จะสำหรับใจ๊ในแต่ละวันแล้ว บางอย่างจ๋ำเป๋นจะต้องมีสะสมไว้ ไว้ใจ๊ในระยะยาวนานอีกตวยนะ ผู้ตี้บ่มีปัจจัยสี่เนี่ยสะสมไว้นะ ไว้นักนะ ก็ย่อมจะขาดแคลนเน่อ ศรัทธาเน่อ นะ ย่อมจะขาดแคลน และบ่เดือดร้อนนะ ตี้เฮาอันสะสมไว้นี่นะ เฮาก็บ่ขาดแคลน แล้วก็บ่เดือดร้อนตวย เรียกว่าเป๋นคนตี้มั่งมี นี่ เป๋นคนตี้มั่งมี ส่วนว่าคนตี้บ่มีปัจจัยสะสมไว้นะ มีปัจจัยสี่สะสมไว้ หาเจ๊ากิ๋นค่ำ หาวันนี้กิ๋นวันพูก หรือว่าหาวันกิ๋นวันนี่นะ มักจะขาดแคลนเน่อ ศรัทธาเน่อ ขาดแคลนข้าวของเงินคำสัมปติก็หาได้ยาก วันใดหาบ่ได้นะ หรือว่าเจ็บ เกิดเจ็บป่วย บ่สามารถตี้จะไปทำงานได้นะ โอ้ย ความขาดแคลนนี่ก็ยิ่งจะมีขึ้นในทันที ทำหื้อเดือดร้อนนะ ทำหื้อเฮาเดือดร้อน ครอบครัวเดือดร้อน แล้วก็ความจนเนี่ยมันเป๋นตุ๊กข์โดนะ ความจนเป๋นตุ๊กข์ในโลก นอกจากตุ๊กข์เพราะว่าอดอยากขาดแคลน บางคนนั้นก็กู้หนี้ยืมสินเปิ้นมาแน่ ว่าก๋านกู้หนี้ยืมสินนี่นะลำบากเน่อ ศรัทธาเน่อ เปิ้นถึงว่าเป๋นหนี้เนี่ยเป๋นตุ๊กข์ในโลก อินาตานัง ทุกขัง โลเก ทำหื้อมีภาระต้องใจ๊จ่ายดอกเบี้ยเพิ่มขึ้นแถม ยิ่งทำหื้อความเป๋นตุ๊กข์ ความตุ๊กข์ขึ้นมาแถมตวย นี่ ก๋านจะแก้ไข ก๋านจะแก้ความยากจนได้นั้นนะ มีอย่างเดียวนะ คือความขยันหมั่นเพียร นี่ จะไปขี้คร้าน ความขยันหมั่นเพียรนี่นะ ศรัทธาญาติโยม ความขยันไม่ฆ่าคนเนี่ย งานหนักไม่เคยฆ่าคน ทำไปเต๊อะ ศรัทธาญาติโยมตังหลายเนาะ ขยันหมั่นเพียร เปิ้นลุกเจ๊า คนเฮานี่มันมีฐานะบ่เต้ากั๋น บางพ่องรวย บางพ่องจ๋น มันคักเหมือนกั๋นโด บ่เต้ากั๋น บางพ่องนี่ ปะโต ลุกมาเจ๊าแจ้ง เปิ้นไปมากั๋นได้ฮอมละ ก่อนงายเปิ้นได้ฮอมแล้วนะ มันเยิ่มลุกเตอปอ 7 โมงอะ มันไปคัก มันไปเต้าเปิ้นจะได้เนาะ ไหว้วอนฮอ หากะเตวบุตรได้ว่ามาบอกเลขพ่องเอ้ย นี่ การจะแก้ไขความยากจนได้ก็มีความขยันหมั่นการหมั่นงานอย่างเดียวนะ ฮู้จักการประหยัดโตย จะไปฟุ่มเฟือย หื้ออดออม คบหากากัลยาณมิตร คบคนดีเนาะ นะ แล้วก็การใช้ชีวิตอย่างเรียบง่าย อย่างพอเพียงนะ บ่ฟุ่มเฟือย บ่ก่อหนี้เต้าอั้นเนาะ ถึงจะแก้ไขได้นะ อันนี้ก็จบลงไปศรัทธา ตี 4 พอดีเนาะ ตี 4 2 นาที นี่ อันนี้หมายไว้ก่อน เพราะว่าอันนี้อ่านแล้วเองอะ อันมันอ่านซ้ำซ้อน ตุ๊ลุงก็ขี้ลืมเหมือนกั๋นนะ อันนี้อ่านแล้ว ปิ้นหนังสืออายุวัฒนะ 2563 2507 56 ปี ของท่านพระมหาประสิทธิ์ธรรมาภินันโทนะ ติ๊บมณี อันนี้กำลังใจเติมสุข จงเริ่มต้นชีวิตใหม่ในแต่ละวันด้วย แน่ อันนี้เปิ้นเอาแจกให้เนาะ เอาละ ต่อไปเอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย เก็บหั้นเก็บนี่มา ปะติดปะต่อ ก็เดี๋ยวก็ประกาศข่าวสารงานบุญแล้วก็จะเปิดสาย นี่ ช่วยกั๋นจัดรายการนึ่งกะ ศรัทธาเนาะ เอามาโมน โมนตอนตี้เปิ้นเปิดสายนะ เฮาฟังเปิ้นนะ ก็เดี๋ยวตอนนั้นมา ก็เดี๋ยวตอนนี้มา เปิ้นมาฟังอู้จ๋ากั๋นเนี่ยนะ โมน อันนี้ก็มีแถมลายนึ่ง อู้เถิงเรื่องผึ้งก้า เรื่องแมลงวันก้า ความขยันหมั่นเพียรมันก็บ่เต้ากั๋นนะเนาะ ขี้เกียจเป็นแมลงวัน ขยันเป็นแมลงผึ้ง นี่ นี่นะ ศรัทธา คุณสมบัติของแมลงวันเนี่ย วันๆ นั้นก็คือ หนึ่ง เกียจคร้าน ได้กะ ขี้เกียจขี้คร้าน สอง ชอบขโมยของเขากิน นี่ โอ้ แมงมุมนัก ศรัทธาญาติโยมตังหลาย และมันนำเจื้อโรคมาตวยนะ ถ้าว่าเฮาฉัน กิ๋นข้าวแล้วนี่นะลุง เอาใส่ไว้ตู้อาหารนี่นะ อันจะไปหื้อแมงวันมันตอมเนาะ เพราะว่าเอาไว้เก็บกิ๋นเมื่อตอน เอาหยังโคบไว้ดีๆ สาม แมลงวันเนี่ยมันชอบของเหม็น นี่ นี่นะ สามอย่างนี่นะ อันนี้ฝ่ายขี้คร้านเนอะ ฝ่ายขี้คร้าน แล้วก็คุณสมบัติของแมลงผึ้งก็คือ หนึ่ง มีความขยันเนาะ นะ ความขยันหมั่นเพียร คักอีกแล้วเนาะ คักนี่ ขยัน สอง ชอบของหอมๆ เนี่ย ชอบของหวานๆ หอมๆ ก็เกสรดอกไม้ มันเอาไปเลี้ยงลูกเลี้ยงเต้ามันนะ ผึ้งนี่นะ สาม มันฮักความสามัคคี ฮักความสามัคคีซะนะ ผึ้งนี่นะ ซะนะ ไปหื้อมันจี้เฮาเนอะ จี้เฮาโตก็เดี๋ยวมันส่งสัญญาณว่ะ ตุ๊ลุงฟังในสารคดีนะ กันมันจี้เฮาปุ๊บนะ เดี๋ยวแม่ตางอื่น มันคล้ายๆ ถ้ามีโทรศัพท์มือถือในตั๋วนะ กันมันส่งสัญญาณหื้อกั๋นนะ มันก็เหมือนหมดอะ ว่ามดว่าแมงอย่างนั้นอะ มันก็จะมีสัญญาณหื้อกั๋นอะ นะ อย่างมดเนี่ย ตั๋วน้อยๆ อะ มันสามารถกาบแมงหยังอะ แมงบุ่ง แมงหยังได้อะ หามไปบ้าน หามไปในฮูมัน เพราะว่ามันกันเจออาหาร เจอเหยื่อนะ มันก็จะส่งสัญญาณ เจ้าหมู่มันมาช่วยกั๋นเนี่ยเนาะ เนี่ยนะ ศรัทธาญาติโยม คักปิ้นแมลงผึ้งเนอะ ขี้คร้านปิ้นแมลงวัน แน่ ฝากไว้ กำบ่าเก่าแถมกำนึ่ง กำบ่าเก่าเปิ้นบอกว่า หลงโลกลืมต๋าย แต่กะ หลงกายลืมแก่ หลงโผ หลงเม ลืมปอลืมแม่ แต่มีแต่จะ หลงเข้าของสมบัติ ลืมศาสนา นี่ หลงกิเลสมัวเมาตัณหา ลืมบุญกุศล นี่ จะไปลืมเนอะ ศรัทธาญาติโยมตังหลาย เอาก็มัวเมาปิ้นเตอ ปิ้นเตอ ปิ้นหว่าง ปิ้นหว่าง วัดวาอารามอย่างน้อย ศรัทธา จะเว้นศีลก็ได้ เรามาวัดอะนะ ตี้ว่าเฮาห่างไกลลำไปอะ แต่ว่าพ่องเปิ้นนี่กันโต้งกองหากับวันศีลอยู่หั่น กองหากับวันศีลวันธรรมอยู่หั่นนั่นแล้ว ศรัทธา ฉะนั้นก็จะไปลืมเนอะ จะไปมัวเมาลำไป เมาตุ๊กข์ลืมต๋าย เมากายลืมแก่ เมาผัวเมาเมีย ลืมป้อลืมแม่ แล้วก็ปกติคนเราก็เมาอยู่ไม่รู้หาย เมาชีวิตคิดปลื้มจนลืมตาย เมาร่างกายว่างามอร่ามตา เมาในสุขสนุกใหญ่ว่าไร้โรค โอ้ วันนี้เฮานี่มีโรคภัยไข้เจ็บไปว่าเนอะ มึนๆ มา มันถึงหูมีหูมอมาเนาะ เอาเฮ็ดเอาอีกก่อน มีอันนี้แหมหน่อยหนึ่งเนาะ ศรัทธาญาติโยมตังหลาย มีแม่จำปี แม่จำปี วงฟั่น เปิ้นอยู่บ้านตุงปูแดงว่า จำปีเอ้ย จำปี ลูกเล่าเออฟังเออ ฮอมกัณฑ์เตศน์มา 50 บาท พร้อมลูกหลานเด้อ แม่จำปี วงฟั่น บ้านตุงปูแดง ต้องไฟด้วยแดนปู้นเนาะ พร้อมครอบครัวลูกหลานตันเต้าฟังตุ๊ลุงตึงวันนะเอ้ยนะ ฝากฮอมมา 50 บาทกัณฑ์เตศน์เด้อเอ้ยนะ เตศน์ไปแล้วเนอะ ธรรมเจ้านะ เจ้าภาพกัณฑ์เตศน์เตศน์ไปแล้ว เปิ้นบอกว่าฟังธรรม ทานหาป้อหาแม่ก็ฟังไปแล้ว ค่าน้ำค่าไฟแถม 20 บาท ยินดีหลายๆ เนอะ แม่จำปีนี่ปะในงานแต่วันนั้นไป ปีแล้วเราก็ เอากับวัน อีแม่ก็กานเข้ามาเนาะ ปะกั๋นตี้หล่ายแก้ว วัดหล่ายแก้ว ฉลองพระยศพระครูยกจอฟ้ากะ กานเข้ามา อีแม่เนี่ยฟังตุ๊ตึงวันนะ ไอ้เนี่ย ตั๋วน้อยแล้วเสียงดังเนาะ เปิ้นก็เกยมาทำบุญนะ ตี้วัดเนี่ยนะ ลูกเปิ้นได้ไประยอง เออ หยังก็ พัทลุงเมือ กะ เออ โอ้ ลูกไปเปิ้นมาไกลนะ พัทลุงบ่เนาะ กันเขา วันนั้นเปิ้นก็มาขับรถมาส่งอันแม่เปิ้น แม่โผเปิ้นเนาะ ขับรถไปนี่เปลี่ยนกั๋นกู้วันกู้คืนว่ะ เปลี่ยนวันเปลี่ยนคืนเปิ้นน่ะ มันไกลอะ แม่บัวเร็ว วงเติง ในบ้านหัวหลายเด้อ แม่บัวเร็ว เหล่ายาวใต้ บ้านหัวหลาย ฮอมกัณฑ์เตศน์ตุ๊ลุงหนึ่งซอง ว่าก็ปะกั๋นแม่บัวเร็ว เหล่ายาวใต้ เหล่ายาวใต้ ว่าไปกิ๋นสลาก โอ้ ปี๋นี้สวนกระแสคนหลายหอ ได้สิ้นก็ ได้สิ้นสลากก็จัดหลาย เปิ้นมาฮอมกิ๋นฮอมตานกั๋นหลายนะ โอ้ พระครูก็ยิ้มแย้มแจ่มใสเนอะ พระครูสังฆรักษ์ สมบัติ อภิรัมมณีโยนะ ปุ๊ดต้มเดี๋ยวนี้เปิ้นตุ้ยดำตุ้ยแดงขาวโจ๊ะโละหอ มันตุ๊กมันโศกเนี่ย ดูพี่นานเอ้ยเนาะ จะกึ๊ดจะสร้างอย่างนี้เนี่ย กูเตอมันก็กับกึ๊ดกับสร้างนะกา แล้วก็มีแม่จำปี จำปีเหมือนกั๋นนะ แม่จำปี ติทะ พร้อมโดยครอบครัว นี่ก็มาจากบ้านเหล่ายาวเหมือนกั๋น ฮอมกั๋นน้ำก๋าไฟหนึ่งซอง ปอทองคำ แม่อำพร อินทรา อินทยาเนาะ อินทยา ฮอมกัณฑ์เตศน์ตุ๊ลุง 50 บาท ยินดีเนอะ ปอทองคำ อันนี้ปอสลาแก้วเนอะ ปอสลาแก้วนี่ เก๊าปื้นเหง้าเก๊าฮาก เปิ้นอยู่ตังคุณตังบ้านแป้นปู้นนะ เนี่ย ปิดทองจานี่นะ โฮงก้ามเนี่ยก้าเนี่ย เปิ้นแป๋ง เปิ้นแป๋ง เปิ้นปิดสลาโด สลาแก้วนี่นะ แป๋งเมรุ แป๋งหยัง เราถ้าใครให้กูปัจจ้าก็แฮะ ปิดสลาเก๊ากันแล้วเนี่ย ปอสลาแก้วนี่นะ แม่น้อย แม่คำน้อย ปิดทองจา หรือว่าแม่นงรักนี่นะ นี่ก็ไปเมื่อใดเปิ้นก็ฮอมกัณฑ์เตศน์มาแถมหนึ่งซอง ยินดีหลายๆ เด้อ ยินดีหลายๆ นะ เอาปอนนี่ก่อนเด้อ เอาปอนตึงหลงตึงหลายเด้อ แล้วก็แม่เพ็ญเขาเตศน์ตวย กิตติมศักดิ์ เปิ้นก็ตานไปหาป้าอุ้ยน้อยปัน แม่อุ้ยเงิน จีนาอิ นี่นะ ไอ้เนก ไอ้เนกนี่ก็ตานหาปอสอนชัย ชัยกวินตวยนะ อันนี้เป๋นผู้สื่อข่าวสะพานบุญตังเวียงหนองหล่องเด้อ แม่เพ็ญขาวเตี้ย เปิ้นก็จะมาว่าเรื่องเก่าวัดนะ ทำบุญเก่าวัดพ่องก้าอ่ะ แต่ว่าวิทยุดังดัง เปิ้นก็จะรายงาน แต่เจ้าเปิ้นก็รายงานมาก่อนหน้าเนี่ย โอ้ ดังชัดเจน เพลงม่วนแต๊ตุ๊ลุงแต๊ แล้วก็แม่นะครับเนาะ แม่ไพบ้านขว้าง โทรได้ก็บ่ติดตวย ขอเป๋นสายแรกแค่กำเด้อ โทรมาก่อนเนาะ โทรมาก่อนง่าย ก่อนง่ายว่าก่อนเข้ารายการ แล้วก็ทำลายหลายต้าน เอิ้นมาตางงาน ไอ้ตุ้ย ไอ้ตุ้ย เหล่าปะกอย ดักมาเน ปีนั้นอุดเขาอะ ฟังกันอยู่ก่อ เหล่าปะกอย เหล่าปะกอย เหล่าปะกอยดังทั่วประเทศ เพราะว่าไก่ชนเหล่าปะกอย อันเนอ เอาปอนนี่กันเนอ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว เอาแล้ว วันนี้ก็จะประกาศข่าวสารงานบุญสักหน่อยเนอะ เพราะว่ามันมีหลายแล้วนะ การมันเสี่ยงไปว่าจะหลายอะ ว่าในวัดพระธาตุดอยน้อยนี่ไปเจ็ดเตี้ย พระเณรเขาไปหมดอะ ตุ๊ลุงได้ไปแล้ว เขาเฮียนหนังสือ บอกให้เลขา พระเลขา มันต้องเป็นห่วงตุ๊ลุงเนอะ ตุ๊ลุงรวยแล้ว ว่าใจอันอีดูพระน้อยเขา เขาเฮียนหนังสือ เขาไปเถอะ โควต้าตุ๊ลุงมีก็ได้เนี่ย มื้อๆ นี่ก็ฟ้าแมบเนอะ ว่าก็ไปยังแควนหน่อย ไปที่วัดเหล่ายาวไต่ พระครูสังฆรักษ์เปิ้นหันใจมากู้ปีไอ้เนาะ วันนี้ว่างเนอะ วันนี้ตกงานไปได้ตลอดอะ อยู่วัดอยู่ว่าเนี่ย วันที่ 3 วันนี้เนอะ ศรัทธาญาติโยมไปลืมเนอะ วันนี้วันสำคัญแล้ว เฮ้ย 3 เหมือนกัน วันนี้วันพฤหัส วัน 3 อะเนาะ วันนี้ที่วัดอันแม่อายหลวงเนอะ ศรัทธาเปิ้นจะลอยพระอุปคุต วันนี้ใจวันสำคัญเนอะ เป็นวันสำคัญแต๊ๆ ไปรวมบุญกุศลกัน ไปทำบุญกันเนอะ งานลอยพระอุปคุต ที่วัดแม่อายหลวงนะ เปิ้นก็จะมีงานวันนี้วันสำคัญเนอะ วันที่ 1 2 3 มาละเนาะ ที่แม่อายหลวงนะ วันที่ 25 เนอะ กันยาเนี่ย เดือนเนี่ยนะ จะมีธรรมสัญจรระดับอำเภอของคณะสงฆ์อำเภอดอยหล่อ จะมีขึ้น ณ ที่วัดหนองเหง ตำบลสันติสุข อำเภอดอยหล่อเฮา โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวรธรรมนาถ อาจารย์สมศักดิ์ อานี เปิ้นเป๋นเจ้าอาวาส แล้วก็เป๋นนักเทศน์ประจำคืนเนาะ โดยเปิ้นมาวันติดเนอะ วันติดเมื่อเจ๊า วัดเปิ้นนี่ก็กำลังผ่านไปเนี่ย ระดับตำบลวันที่ 2 ก็ฮะ อันเปิ้นมีธรรมสัญจรระดับตำบลน่ะ โอ้ กิจกรรมวัดเปิ้นก็หนักเนอะ ศรัทธาเนอะ ในวันที่ 25 นี่ไปรวมตัวกันหมดอะกะ นอกพื้นที่จะมาฟังก็ได้เนอะ โอ้ ธรรมสัญจรแจกของด้วยนะ มีวิทยุ มีรถถีบ รถเครื่อง หยัง รถเครื่องแต้มเมีย มีกระติกน้ำฮ้อน กระติกน้ำแข็ง แล้วมีถ้วยโถโอชาม หม้อไหถลายปัก เสื้อผ้าอาภรณ์ มีแผวมาม่าพุ้น ถังเหลืองนะ เปิ้นเอาไปเจาะไปหอมกันนะ ที่วัดหนองเหงเนอะ ตำบลสันติสุขนะ ธรรมสัญจร องค์เทศน์ได้รับความเมตตาจากอาจารย์ท่านพระครูปลัดทนงชัยยา พลโน วัดโบสถ์น้ำดิบ เป๋นองค์เทศนาธรรมเนอะ วันที่ 10 ตุลานี่ก็กฐินนะ กฐินที่วัดหนองเหงนั่นเนาะ อาจารย์ท่านพระครูวรธรรมนาถเปิ้นกับศรัทธาเปิ้นต่อเติมศาลาเนอะ ไผจะไปร่วมบุญกับเปิ้นก็ไปนะ 10 ตุลาที่วัดหนองเหง เปิ้นก็จะมีการตอดกฐินเนอะ 12 กันยา เฮาได้แบ่งกันนะ แบ่งครูบาอาจารย์ เพราะว่างานมันแต๊ดกันเนาะ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูปลัดบดินทร์ ศิลสังวโร หรือว่าท่านอาจารย์เบิ้ม อันนี้ก็จิตอาสาเนอะ นักสู้แห่งขุนเขาเหมือนกันนะ บารมีสูง อาจารย์บดินทร์นี่นะ ท่านปลัด เปิ้นก็จะมีการไปวางศิลาฤกษ์พระธาตุเจ้าเจดีย์ที่วัดผาหมอนค่ะ วัดผาหมอนนี่ก็ 12 กันยาเนอะ ก็ไปร่วมกินร่วมตาน ครูบาอาจารย์ก็จะไปกันจัดหลาย 14 ตุลาก็ 63 14 ตุลานะ เปิ้นจะมีงานสลากหลวงประจำปี ณ ที่วัดพระพุทธบาทตากผ้า อำเภอป่าซางเนอะ วัดพระบาทตากผ้า เปิ้นจะกินสลากหลวงกันวันที่ 14 ตุลาเนอะ เอาสลากกันไปหลายๆ สลากโจกก็มีหลายนะ ไผจะไปฮับตานขันข้าวก็ขันละ 50 บาทนี่ ภัตตาหารเพลนะ ขันข้าวขันละ 50 บาท วันที่ 10 กันยา 10 กันยาก็วัดอินทขิลนี่เปิ้นจะตานสังหลวงเนอะ ไผจะไปฮับปิ้นสินสลากโจกก็ 1,000 บาทเนอะ สังฆทานชุดละ 500 บาท แล้วก็ขันข้าวขันละ 50 บาท ติดต่อได้ตี้ท่านพระสมุ ภานุวัฒน์ เขมานันโท ตุปีเก่งเนอะ ได้ตลอดเวลานะ วัดอินทขิล ตำบลป่าซาง อำเภอป่าซาง จังหวัดลำพูน แล้วก็วันที่ 25 ตุลาเหมือนกันเนอะ เปิ้นจะมีงานบุญกฐินที่วัดดอยน้อย เอ๊ะ ดอยน้อยมีหลายตี้นะ ดอยน้อยเมืองฝางก็แม่อายก็มีนะ ดอยน้อยปานธิก็มีนะ ห้วยไซ ห้วยยาบ ห้วยไซเนอะ เปิ้นจะมี 25 ตุลากฐินนะ เปิ้นก็จะมีขึ้นปานธิปู้นนะ แม่สุพรรณนี่เปิ้นก็ฝากประกาศมา ตุ๊ลุงก็ประกาศไปตึงวันตึงวัน 19 กันยาสลาก สลากเหมือนกันเนาะ 19 กันยาก็สลากวัดดอยน้อยเหมือนกันนะ ห้วยยาบ ห้วยไซนะ เปิ้นสร้างวิหารไม้สักเนอะ ปุโต วิหารไม้สักทองอย่างงาม งบประมาณหลายสิบล้านนะ 19 กันยาเนอะ ไปกิ๋นสลากหากไม้ ไปตานข้าวสลากภัตตาหารตี้วัดดอยน้อย ห้วยไซ ห้วยยาบเนอะ แม่สุพรรณเปิ้นฝากประกาศมา 6 กันยา 6 กันยาก็แม่เจียมจิต เปิ้นก็ฝากประกาศ เมืองจีใหม่ เปิ้นจะมีสลากภัตตาหารเนอะ วัดเมืองจีใหม่ เมืองจีใหม่ก็ตำบลบ้านแป้นกะ ตำบลเมืองจีนะกะ แล้วก็อำเภอเมืองเนอะ ก็ไปกิ๋นไปตานกั๋นเนอะ แล้วก็วันตี้ 23 ทุกวันตี้ 23 กันยานี้ก็ตางวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงพ่อต้านพระครูโชติสุวรรณสอน หลวงพ่อเฮา เจ้าอาวาส เปิ้นก็พร้อมโดยคณะศรัทธาวัดศาลาทุกครัวเฮือนเนอะ เปิ้นก็จะมีการทำบุญอุทิศถวายทักษิณานุปทานหื้อกับต้านครูบาเจ้าอินตา กตปุญโญ หรือว่าต้านพระครูพิพิธปุญญาภิรัตน์เนอะ วันตี้ 23 กันยานี้ก็ไปฟังเตสน์จากต้านพระครูวิมลสุตตาภรณ์ ยองหลง ยองหลง ปิ๋นรองเจ้าคณะตำบลแม่แลง เจ้าอาวาสวัดดอนน้อย ตำบลแม่แลงเนอะ เปิ้นจะได้เมตตาไปแสดงธรรมเนอะ เจ้าภาพนั้นก็คือคณะศรัทธาวัดท้าวคำวังหางดงเนอะ วันตี้ 23 นี่นะ ตี้วัดศาลา ตำบลน้ำแพร่ แล้วก็เจิญโฮมทำบุญวางศิลาฤกษ์พระธาตุเจ้าเจดีย์ แล้วก็ทอดผ้ากฐินเพื่อสมทบทุนในการสร้างพระธาตุเจดีย์โดย ณ ที่วัดโพธิมงคล บ้านน้ำเพอะพะ ตำบลบ้านหุง อำเภอบ้านหุง จังหวัดลำพูนเนอะ ในวันอาทิตย์ตี้ 25 ตุลาเนอะ 25 ตุลา เวลา 9 โมง 39 อาจารย์ท่านพระครูโพธิภัทราวุฒินะ เปิ้นฝากประกาศมาเนาะ ป้าจอเอกของพระอุโบสถของวัดวังดิน ตำบลโขงเป๊า อำเภอจอมตอง โดยเมตตาบารมีธรรมพระเดชพระคุณพระศรีศิลปาจารย์ แล้วก็พระอาจารย์อินผล อินทพโลนะ ได้เมตตามาเป๋นประธานเนอะ แล้วก็ตังเจ้าภาพใหญ่เฮาก็คุณแม่จันทร์ฟอง กิ่วแก้ว ประธานฝ่ายฆราวาส บริษัท อันเพชรอินทรีย์ทรานสปอร์ต แล้วก็บริษัทเขมรัตน์ทรานสปอร์ต บริษัทนครหลวงคอนกรีตนะ แล้วก็โดยมีคุณเชิดพงษ์ คุณนงลักษณ์ กิ่วแก้ว พร้อมด้วยคณะศรัทธา เปิ้นก็จะมีการยกยอดฉัตรเจดีย์ แล้วก็อุโบสถเนอะ ในวันตี้ 20 กันยาเนอะ วันอาทิตย์ตี้ 20 กันยา เวลา 13.39 น. นะ ตี้วัดวังดิน ตำบลโขงเป๊าเนอะ ปากั๋นไปหลายๆ โอ้ย จะใค่งามแต๊ๆ เลียบก๋ำแปงอะ ตุ๊ปีอันโหลด เจ้าอาวาส ตุ๊ปีอันแก้วเขาเนาะ ป้อหลวงบัญชา ชัยพยัคฆ์เขาเนาะ แล้วก็เปิ้นก็จะมีทอดผ้าป่าตวย มีซอตวยนะเนี่ย มีซอของอ้ายจันทร์ติ๊บ จอมตอง ปีพนีเขาตวย เปิ้นจะซอตลอดวันนะ อ้าว แล้วก็ต่อไป งานต่อไป 17 ตุลาก็มีงานผ้ากฐิน ตอดกฐิน 17 ตุลาก็ตี้วัดพุทธศรีคีรีนะ คุณแปะบุญเหนือศรัทธาปากั๋นไป ตุ๊ลุงไปนอนกู้ปี๋อะ โมนโธ่ ไปผ่อทะเลหมอกนะ อากาศก็หนาวจะเดียนะ เปิ้นจะมีตอดกฐินในวันตี้ 17 ตุลา ตี้วัดพุทธศรีคีรี อาจารย์วรรณชัย ชยานันโท ก็ตังท่านผู้กองเขา ชัยพร พิมพ์สมุทร พร้อมด้วยคณะโยมจากกรุงเทพฯเนอะ เป๋นเก๊าเป๋นประธาน แล้วก็ตึงหลวงตึงหลายอะเนาะ ตึงหมู่เฮาเจ้าข้าตังหลาย ปากั๋นไปโมนแหละโธ่ ปิ๊กลุงดอยมา เปิ้นยังมีของฝาก ฝากหมุน อันเนี้ยก็ อันนี้ยะ เปิ้นฝากอัน ปี๋แล้วตุ๊ลุงก็ได้มาสองหัวนะ กะหล่ำปี๋อะ กะหล่ำปี๋เนี่ย เยอะหื้อมาตึงก็ลำหมดอะนะ เอาโข่ใส่ไข่ก็ลำ กับลาบก็ลำ วันตี้ 22 ก็ตุลาก็ 63 ตี้วัดหนองผาขาวเน่อ อันนี้ก็กฐิน ก็ตี้ 22 ตุลานะ ใก้ๆ เนี่ยนะ ต้านพระครูสถิตสารคุณ พร้อมด้วยตังคณะศรัทธาเน่อ 22 ตุลาตี้วัดหนองผาขาว 24 ตุลาก็ตี้วัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่เนี่ยนะ 24 ตุลาคม มาสุบจับกับเหล่ายาวไต่เนี่ย โอ้ ปี๋นี้บ่ได้ไปจ้วยกั๋นเตื้อเนาะ ยกยอดไปปู๊นเนาะ ประเพณีปู๊นเนาะ 24 ตุลาก็ขึ้นมาสุบจับกับวัดเหล่ายาวไต่ อันนั้นก็เปิ้นก็จะมีเหมือนกั๋น และวันตี้ 25 ตุลาก็ตี้วัดม่อนห้วยแก้วเน่อ ก็กฐิน ปี๋นี้เปิ้นกรณีพิเศษ มีงานบุญใหญ่ตวย เปิ้นจะบรรจุหัวใจ๋พระเจ้าพระประธานในวิหารหลวงเน่อ วัดม่อนห้วยแก้ว ต้านพระครูกัลยาณปราโมทย์ วันตี้ 25 ตุลาเน่อ ปี๋นี้เปิ้นจะเข้ากรรมตวยนะ ยกยอดฉัตรหยังตวยหลายอย่าง วันตี้ 10 ตุลาก็จะไปลืมเน่อ งานบุญกฐินตี้วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง ต้านพระมหาประสิทธิ์ ธรรมาภินันโท เปิ้นจะมีงานวันตี้ 10 ตุลาเน่อ อันนี้ก็กฐินเหมือนกั๋นนะ วันตี้ 7 กันยาเน่อ ตังคณะคลื่นสีขาว โดยก๋านนำของต้านพระครูอภิวัฒนวิกรม พร้อมกับครูบาอาจ๋ารย์ตี้เปิ้นออกรายก๋านก็ตี้คลื่นสีขาว ตึงศรัทธาญาติโยมตวย เปิ้นจะไปแจกของอุปโภคบริโภค เป๋นข้าวของหยังต่างๆ เนี่ย ใผมีเนาะ ก็เอาไปจ้วยน้ำท่วม เปิ้นจะไปเยียวยาศรัทธาตี้น้ำลดแล้วเนาะ ตางปี้น้องตางเวียงสา อำเภอเวียงสา จังหวัดน่านเน่อ ใผมีอะหยังจะเอามาฮอมก็เอามาฮอมตี้วัดปากตางเจริญนะ ผ้านุ่งโคมบาย ข้าวน้ำกำกิ๋นหยังกู้อย่างนะ วันตี้ 7 นี่เปิ้นจะไปเยียวยา แล้วก็ไปปิ๊กนะ ตุ๊ลุงบ่ได้ไปกับเปิ้นนะ เฝ้าเสา แล้วก็วันตี้ วันตี้ 6 กันยานี่มีงานสลากเน่อ สลากโจก ตี้วัดบ่อโจ๋ง วัดบ่อโจ๋งตวยนะ ว่าบ่อโจ๋งนี่ก็อำเภอเมืองอะเนาะ เปิ้นก็จะมีสลากฮากไม้วันตี้ 6 เน่อ 6 กันยา แล้วก็ตี้วัดบ้านขว้างนี่ก็สลากเหมือนกั๋น 13 กันยาเน่อ 13 กันยาตี้วัดบ้านขว้าง เมตตาบารมีธรรมพระครูประภัสศรีลาภรณ์ เจ้าคณะตำบลหนองหนาม เจ้าวัดวัดบ้านขว้างเน่อ อันนี้ก็เปิ้นจะมีงานสลาก ข้อมูลโดยแม่อำไพ บ้านขว้าง ตั๋วแทนบ้านขว้าง ต่อไปก็มีงาน 2 กันยาแล้วไปแล้ว อรัญญวาส 12 กันยาตี้วัดเหล่าเป่าเน่อ ศรัทธาเน่อ วัดเหล่าเป่า เปิ้นจะมีงานถวายสังฆทาน โอ้ อันนี้เปิ้นก็แป๋งหยังหลายอย่าง โบสถ์ก็แป๋ง กุฏิก็แป๋ง กั๋นเติกอันโควิดนี่เปิ้นก็จะมีปอยหลวงอะนะ เปิ้นยกยอดไปบ่ได้ก็ก้อยฟัง 12 กันยาก็ไปกิ๋นไปตานตวยกั๋นเน่อ ตี้วัดเหล่าเป่า สังฆทานพระครูปลัดสุรศรี ญาณาสโย เจ้าอาวาสเนาะ 6 กันยาก็ตี้วัดดงนิมิตรน้ำดิบน้อย วัดปี้หนานศักดิ์เขาได้ อาจ๋ารย์พิเชษฐ์ สิริภัทโท ตุ๊ปี้เศษ ตุ๊ปี้เอ็มเขาเนาะ เอ๊ะ ตุ๊ปี้เอ็มเขาได้ไปเจ้าเคิ่งไหนบ่ฮู้เนี่ย เคิ่งเสียงอะ แล้วเปิ้นจะมีงานบุญใหญ่ตวยนะ ฮู้ข่าวว่านะ เมื่อป๋ายปี๋เนี่ยเนาะ ดงนิมิตรน้ำดิบน้อย เปิ้นจะตานสังฆทานวันตี้ 6 กันยาเน่อ 6 กันยาก็ไปกิ๋นไปตานกั๋น 13 กันยาก็วัดโบสถ์น้ำดิบเน่อ เปิ้นจะตานตุ้นเงินนะ วัดขององค์เทศน์ชื่อดัง ต้านอาจ๋ารย์พระครูปลัดทนงชัยยา พลโน ไปกิ๋นไปตาน แฟนคลับเปิ้นหลายเนาะ ญาติโยมเปิ้นก็นักเนาะ 13 กันยาเนี่ย ไปกิ๋นไปตานตวยกั๋น เปิ้นจะตานตุ้นเงินเน่อ ตี้วัดโบสถ์น้ำดิบนะ ตำบลน้ำดิบ อำเภอป่าซาง น้ำดิบเหนือ แม่หลวงนงนุชเขาเน่อ สลาก อันนี้ก็ 13 กันยาก็วัดหัวโข่งก็ตานสังเหมือนกั๋นเน่อ ตานสังฆทานเหมือนกั๋น ตานสังตี้วัดหัวโข่ง ปี้อ้ายแหวงเขานะ เปิ้นบอกว่าบ่ใจ้สลากเน่อ ตุ๊ลุงเน่อ เป๋นตานสังเขานี่ก่ะ บ้านน้อยเนาะ ตางปี้หนานสุทัศน์ ติ๊บพูล อันนี้ก็เป๋น สท. ตวย แล้วก็เป๋นจ๋ารย์ตวยนะ สุบหมวกหลายใบ 29 กันยาวัดป่า โอ้ อันนี้แล้วไปละ แล้วก็วันตี้ 12 กันยา 12 กันยาพระบาทอุดมเน่อ ศรัทธาเน่อ วัดพระบาทอุดม เฮาก็จะไปรวมตั๋วกั๋นนะ ไปกั๋นจะหลาย สายใต้ สายจอมตอง สายเวียงหนองล่อง เมืองลี้ โอ้ ไปกั๋นหลายเนาะ แม่จันเขานี่ แม่เจ๊อำไพอะเนาะ เจ๊ไพเขา หมู่ตางงานหลายปิ๊งอะ บ้านเรือนทรายทอง คุณแม่อำภาพันธ์ ชัยเมืองยอง เอาปี้หนานไปตวยเน่อ ปี้หนานสมอะ ปู่จ๋านอะ จ๋านก็ชัยเมืองยองเหมือนกั๋นนี่ ปอป๋าก็เอาไปเน่อ อันนี้ก็แม่ไพเปิ้นได้รถมาคันนึ่งละนะ รถหลานเปิ้นจอมตอง รถตู้ ตุ๊ปี้เต้ก็ไปเน่อ เต้เน่อ แล้วก็เปิ้นจะมีธรรมสัญจรนะ เอาแจกของโตย โดยการนำทีมโดยท่านพระครูอภิวัฒนวิกรมนะ ตี้วัดพระบาทอุดมเน่อ 12 กันยา ไปปะกั๋นตี้หั้น เมตตาบารมีธรรมหลวงป้อพระครู ท่านพระครูสุจิตตานุรักษ์ หลวงป้อใหญ่เฮาเป๋นเก๊าเป๋นประธาน ใผจะไปออกโฮงทาน ไปเปิดโฮงทาน ไปทำบุญกั๋นเนี่ย เฮาทำบุญไหนก็ตานหั้น เฮาก็จะเอาตานตี้หั้นนะ กัณฑ์เตศน์กัณฑ์ธรรมก็ตานหั้นกะ ตานวัดพระบาทอุดมหั้นเน่อ ปากั๋นไปเน่อ ปากั๋นไปหลายๆ วันตี้ 12 กันยาเน่อ ไปปะกั๋น แม่จงดีเขา ปี้น้องตางแม่อายเนาะ ปี้น้องตางแม่อาย ตั้งแต่ตาตอนหลองมาเต๊อะ มันจะไก๋ลูกเนาะ หนตางมันดีอะ ไชยปราการ เจริญพรตางอาจ๋ารย์เก๊าเฮาตวยเน่อ อาจ๋ารย์องอาจ หรือว่าอาจ๋ารย์วัน ตุ๊ปี้วันเฮาก่อนนะ เป๋นลูกพี่เก่าเฮา อาจ๋ารย์องอาจเนาะ เอ๊ะ ลืมนามสกุลเปิ้นไป เปิ้นอยู่ไชยปราการเปิ้นนะ นี่ลูกพี่เก่าตุ๊ลุง 19 กันยานะ เปิ้นก็จะมีก๋านฉลองตราตั้งเจ้าอาวาส วัดป่าซางน้อย ตำบลบ้านแป้น อำเภอเมือง จังหวัดละปูนเน่อ มีแข่งกลองหลวงล้านนาตวย อันนี้จัดพิเศษนะ อาจ๋ารย์ไสว ทองพันช่างเขาเนี่ย เปิ้นจัดพิเศษปี๋ จะมีแถวโฮงตานปู้นเน่อ ใผจะไปเปิดโฮงตานก็ไป ติดต่อสอบถามได้นะ ตี้แม่ดีเขา แม่ดี สุวรรณล้อม ป้อสอน ป้อหนานสอนเขาเนาะ ป้อหนานสอนนี่ลืมกั๋นไปแล้วก้า ป้อหนานสอนอะ 19 กันยาเน่อ ใผจะไปมุทิตาจิตนะ แสดงความยินดีกับตุ๊ปี้นก เอ๊ะ จื้อแต๊เปิ้นสังหู้นะ ตุ๊ลุงก็ลืม เปิ้นก็ลุกตางจอมตองนี่นะ ไปนะ วันนั้นเปิ้นก็มาตานเก้าวัด ก็มาวัดตี้พระธาตุดอยน้อย ตุ๊ลุงก็ลืมถามเปิ้นน่ะ นามเปิ้นจื้อหยังอะ หาผ่อเปิ้นก็หนุ่มเหลือตุ๊ลุงก่ะเนาะ สิหนุ่มเหลือตุ๊ลุงก่ะ ตุ๊ลุงเฒ่าแล้วนี่ 19 กันยาเนี่ย จะไปลืมนะ ก็ไปกิ๋นไปตานกั๋นตี้วัดป่าซางน้อย ไปฟังแข่งกลองหลวงตวย มีแล้วกั๋นเดี๋ยวนี้ฮะ เดี๋ยวก่อนเน่อ เอ๊ะ ถ้ามันขาดตกบกพร่องไปอย่างใดก็ขอสุมาเน่อ กำว่านี่เสี้ยงไปจะหลายนะ กะ 12 ปิ๊งเนี่ยนะ เอ้า ต่อไปก็จะได้เปิดสายซะนะ ตอนนี้จะเปิดสาย สายไก๋เข้ามาเลย 089 955 6506 จะประสานเสียงกั๋นตึงไปสวดมนต์ตวยเน่อ ตังลุ่มมันลำโพงมันสองตั๋ว ลำโพงฮอร์นอะ มาอยู่ตังหลังเนี่ย ตุ๊ลุงขนาดปิดตู้ ปิดกระจกบนแล้วนะ เจริญปอน สายแรกเข้ามา โอ้ ป้อน้อยบุญปั๋นมาเป๋นสายแรกหอ โอ้ วันนี้อย่างยุ่งอะหา บ่ฮู้เรื่องเลยอะ ซ้อนกั๋นโล่ๆ อะ อันเปิ้นเปิดเน็ต เปิ้นเปิดเน็ตสองอันอะ เปิ้นเปิดเน็ตซ้ำกั๋น โอ้ บ่เป๋นเรื่อง มันซ้อนกั๋น ป้อน้อยบุญปั๋น สามคนสี่คนกว่า นั่นกะ เปิ้นปิดเน็ตอะ เปิ้นเปิดเน็ตหลายตั๋ว โอ้ สูนกั๋นโล่ๆ โทรหาตุ๊ลุง ตุ๊ลุงก็เมาอู้ แล้วเปิดสาย อันเฮา ตุ๊ลุงแก้ไขบ่ได้แหละ เพราะว่ามันต้องแก้ไขตี้วัดพระบาทอุดม ตุ๊ลุงแก้ไขบ่ได้ ตุ๊ลุงจ่ายไปอย่างเดียว เสียงตุ๊ลุงก็เลยสะท้อนนะ ดีเจเปิ้นต้องแป๋งกั๋นเนาะ ครับผม จับใจ๋ความได้อยู่เนาะ ครับ ได้ ฟัง แต่ว่ามันสะท้อน แต่มันสะท้อนนะ ครับผม ขอบคุณป้อน้อยบุญปั๋นเน่อ ครับ 7 วัน 8 วันปะกั๋น แต๊ก่ะ แต๊ก่ะ แม่นอะ เตรียมถุงย่ามใหญ่ๆ มาเน่อ ใผอย่าไปกิ๋นตื่นนะ ไปกิ๋นไข่ตุ้ม กระท้อนก็หมด แต่ไข่ต้มนี่มีแน่ เป๋นซาลาเปา โอ้ กระท้อนเปิ้นลำเนี่ย ซาลาเปานี่มีแน่ ซาลาเปาแม่จงดีนะ เจริญปอนเน่อ ก็แก้ไขอะเนาะ เพราะว่าจะหื้อกั๋น ตุ๊ลุงก็ฟังเช็คระบบผ่อแล้วนะ มันซ้อนกั๋นแต๊นะกะ เจริญปอน เสียงมันซ้อนกั๋น ฮัลโหล อ๋อ แม่ไข่แก้ว วงคำเนาะ เจ้า แม่ไข่แก้วมาแล้ว ขอบคุณหลายๆ เน่อวันนั้นนะ อุตส่าห์ไปขี่รถเครื่องไปหาตุ๊ลุง ตี้ปางกอดตัน วงคำ โอ้ มันสบายใจ๋นี่ โบกก็ห้า แต๊ก่ะ เจ้า มันจะต๋ายตุ๊ลุงเมินละ เพราะมันมีรถมีหยังไปมันก็ไก๋ ได้เวลาไปเอารถ เนาะ อันตรายอีกอะ มันอยู่ไก๋ก็หานะ ไปหากั๋นกำเดียวกั๋นเนาะ เจ้า เจ้า ตึงจะได้ปะกันอยู่ อ่ะเนาะ พยายาม เนาะ สุดปี ติดตามว่าตุ๊ลุงจะมาทางใดจ้า จะมาทางหุ้นนครศรีนี่จะมาทางใดจ้า จ้ะ ก็มันเป็นหยังอะเนาะ ยินดีแม่ไข่แก้วหลายๆ เนอะ เจ้า เลยสร้างตังค์มาสบายอกสบาย ใจ แต่สบายใจ มันขำใจอ่ะนะ เจ้า ขอบคุณเจ้า สาธุ สาธุ แม่ไข่แก้ววงคำนะ เปิ้นอยู่โบกกอห้า ตำบลนครเจดีย์ โอ้ เข้ามาใหม่เนอะ เอาใหม่ มันตั้มตะ เอามาใหม่ มาใหม่ มันจ้ำเต้นปืดหูอะ เดี๋ยวเข้ามาใหม่เนอะ เอา เจริญปอน เจ้า ก็แม่จ๋าเจ้าตุ๊ลุง แม่ปราณี แม่ปราณี อัน แต่ว่านะ เจ้าขอโทษนะเนี่ย ฮะ มัน แต่ว่า เจ้าอันผู้ก่อนเปิ้นอะ ไปปิ้นหยัง ปิ้นหยังแหละ มาก่อนก็ได้นะ เป็นช่างเป็นจวงอะตุ๊ลุง อัน เสียงเจ้าลูกอันสายบานอุพูนเนาะ มอ แม่มาว ขี้เหล็ก หลังจากหั้นเจ้าปิ้งมันรับอะ ลุงตื่นถามว่าตุ๊ลุงเปิดสายว่าน่าโทรไปหาตุ๊ลุงว่า โอ้ ก็อย่างธรรมตุ๊ลุงนี่มันธรรมกล่อมหลับเนาะ ฟังไปหลับไปมันเป็นหยัง ขนาดตุ๊ลุงเตสน์ตุ๊ลุงเฮงจะหลับในอยู่น่ะ อ้าว 13 12 ปะกันเนอะ เจ้า คุณแม่ปราณีมณีจรเนี่ย มอ แม่มาว แม่มาวขี้เหล็กเนอะ ฝาง อ้าว เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อยกาดนัดมาแล้ว วันนี้ยิ้มใต้ติดตามเนาะ เจ้า ก็ขอเวลา 2 นาทีนะเจ้าเนาะ ตำนานสลากตอน 2 นะเจ้า แคปอีกตำนานเล่าขานกันมา มีลุงนั่นนา อีกสามพี่น้อย พอเปิ้นมีลูก นางก็มาคอยคิดหาลูกน้อยของนาง จึงพยายามบ่ละปล่อยวาง จะฆ่าลูกนางจนได้ ฆ่าแต่ในท้องบ่เหลือละไว้ ฆ่าลูกนางได้สามคน ส่วนนางแม่น้อย นางก็สับสน ลูกถึงสามคน ตายเพราะถูกฆ่า ก่อนนางจะตาย ขอปรารถนาผู้จักตามฆ่าลูกมึง เกิดมาเป็นแมว บ่แคล้วคิดถึง จักฆ่าลูกมึงหื้อได้ ส่วนนางแม่หลวงมาเกิดเป็นไก่ ลูกยังเป็นไข่ แมวก็มากิน ตามล้างตามผลาญ จนเป็นอากิน อยู่สุดแผ่นดิน จักต้วยไปฆ่า แม่น้อยผู้กว้างออกเลาะเล็มหญ้า แม่หลวงตามฆ่าต่อเนื่อง ส่วนว่าแม่หลวงเกิดเป็นเสือเหลือง เกิดความเกลียดเคือง จึงต้วยไปฆ่า พอมาถึงชาติองค์พระสัมมา แม่หลวงเกิดมา ลูกเศรษฐีเจ้า เป็นยักษ์แทนตน กินคนต่างเก่า ตามลาเวรเก่าเนินนาน นางลูกเศรษฐี อู่ลูกนี้ตาย นางลูกไปหาพุทธเจ้า พระองค์สั่งสอนหื้อละเวรเก่า บ่ต้องตอบสายละวี หื้อละความชั่ว ทำแต่ความดี นางยักษ์ที่นี่เลยปล่อยวางเจ้า นางก็มาช่วยทำนาปลูกข้าว จนนางแก่เฒ่าชรา นางยักษ์วิเศษในเขตเวหา ฝนจะตกมาหรือว่าจะแล้ง นางบอกความจริงบ่ได้กลั่นแกล้ง ว่าฝนจะแล้งหรือน้ำจะนอง ผู้คนชาวบ้านชาวเมืองผู้พ้องต่างก็มาจองถามไถ่ว่าอั้น บ้านเมืองเจริญบ่มีเข้ากัน ส่วนตัวยักษ์นั้นก็เข้าวัดวา จึงจับสลากทานหื้อไผหา จึงเป็นที่มาทานสลากเจ้า ของตำนานพ่อแม่แก่เฒ่า ก็ฟังเพิ่นเล่าสืบมา ส่วนตัวยายน้อย สิ่งแล้วพญาได้เขียนก้อนมาสู่ฟังต่ออีก เจ้า กำยอง อ้าว วันละกำเจ้า วันนี้กำว่าม่อนม่อนนะเจ้า ภาษาไทยแปลว่า ดีเจ้า แปลว่า สมมุติว่า เอาแต่ม่อนม่อนเนาะ ภาษาไทยคือเอาแต่ดีๆ เจ้า เจริญปอน อ้าว หลวงพ่อมานิด หลุดไปสองเต๋อ หลวงพ่อมานิด เจริญปอน นมัสการเจ้า ตุ๊ลุง นี่โยมพิสมัยอะ เจ้า อ๋อ สายต้นซ้อนมา น้องฟังตั้งแต่เช้า 104 บ่มีนะ ฮะ 104 บ่มีนะ ซ้อนเข้ามานะ 104ดีก่ะ แต่ว่าเมืองฝางบ่ได้เนาะ อ๋อ เมืองฝางบ่ได้ เมืองฝางบ่ได้ เปิ้นว่าเมืองฝางบ่ลอ เมืองฝางนี่อัน อ๋อ มันเสียงมันซ้อนเลย ก็ว่า เอ๊ะ เมืองฝางนึ่งเจ้าบ่หันมี ชัดเจนดี ตางเฮานี่ดีก่ะ ชัดเจน อ๋อ ซ้ำเติมมันก็อันนี่พ่อง แต่อันตี้เปิ้นเมืองฝางเปิ้นนั่นลอ เช็คระบบผ่อแล้ว มันเจ้าก็ตั้งแต่เพลงมาละ มันซ้อนนะ จ้า โอ้ งานนี้มันไล่กั๋นร้อนๆ เนาะ มันสิอย่างเอโคอะกะ อันเดี๋ยวฟังบ่ใค่ฮู้เรื่อง ต้องมีคนประจ๋ำอยู่เนาะ อากาศมันต้องมีคนประจ๋ำอยู่หั่น แม่นนะ มันเปิดอินเทอร์เน็ตซ้ำซ้อนน่ะเนาะ เจ้า แม่น ชัดเจนดีเนาะ โยมพิสมัย ดอนตัน ดอนตัน ขอบคุณหลายๆ เน่อ อันนะ รับจากลูกเจ้ามา เจ้า จ้า เจริญปอน แลงบึดนี่สายว่างแต๊ๆ บึดจ้วยกั๋นจัดนะ เจริญปอน ครับ นมัสการท่านอาจารย์ตุ๊ลุงยอง หลวงพ่อมานิตมาแล้ว หลุดก็ไม่เป็นไร ต่อใหม่มันวนไปเอง ตุ๊ลุง ตุ๊ลุงครับ ครับ ครับ อัน ถ้าเมื่อแลงนี่ตุ๊ลุงมันจะทำรายการอยู่เนาะ แลงบึดมีอยู่ครับ น่าจะเดี๋ยวจะส่งข่าวหื้อตุ๊ลุงตำ แล้วก็จะขอจองตั๋วนิมนต์ไว้เดือนป๋ายเนาะ นิมนต์ตุ๊ลุงยองน่ะ เรื่องพาหนะจองยุ่ง ปู๊นน่ะ เดือนตุลา ถ้าบึดเมื่อแลงจะส่งข่าวหื้อตำเนาะ นอกสาย นิมนต์นอกสาย เอานอกสาย นอกสาย หลังไมค์เนาะ อู้ หลังไมค์ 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 ก่อนตุ๊ลุงจะออกรายการสัก 10 นาทีแล้วเนาะ บอกข่าวประกาศจัง แต่หื้อประกาศข่าวสารงานบุญก็บอก แม่น แล้วก็จะหมุนตั๋วต้านโดย แล้วจะบอกเมื่อถ้าบึดก่อนเนาะ มันติดตั้งแต่แม่น้อยแล้วก็ที่ว่า ก็ดีแม่น้อยถ้าจะมา ถ้าแม่น้อยมามันต้องอ่านสังเวยเลย เลยแม่น้อยแล้วมันติด ตุ๊ลุงว่า ตุ๊ลุงหลุดไปสองหนแล้วนะ เป๋นหยัง ใจ๋เย็นๆ หื้อคนอื่นเปิ้นอู้ตวยพ่องแซม ตุ๊ลุงตวยพ่องอะกั๋นเนาะ พระเจ้านี่ก็ฟังอยู่ตั้งแต่ตี 3 อ๋อ ลุกขึ้นมาต้นรายการพระครูสมบูรณ์ฮ้องเพลงพอดีอะ แต่ว่ามันเหนื่อยหน่อยเนาะ ทั้งวันหลังไม่ได้แตะพื้นว่ะ ทั้งวันหลังไม่ได้แตะพื้น ขอบ ว่าก็อะกะ ว่าก็บ่ได้นอนดี เดี๋ยวเดียวเลย ว่าก็เฝ้าวิทยุเหมือนกั๋น ปิ๊กจากเหล่ายาวไต่มาก็มาเปิดวิทยุตางบุญ จ๋นเถิง 7 โมงป๋าย เถิงทุ่มป๋ายวะ มันเหนื่อยเป๋นเนี้ย มันเหนื่อย อันอิดเหียเรื่องนะลูกเนาะ 12 เพลง ว่าสลาก็ตึงมา เพราะว่า 12 ปิง โอ้ วันศีลส่วนมากเขาหยุดกั๋นก็ดี วันศีลใหญ่เนาะ ตุ๊ลุงเขาอันก็คนขึ้นวัดหลายเนาะ แต่ว่าเนาะ แต่ว่าก็มีเจ้าบ้านเฮาเนี่ยกะ คนถ้าขึ้นวัดนอก นอกสถานตี้ก็คือต้องเป๋นวันเสาร์วันติ๊ดอะ มาหลาย ก็น่าจะ คืออย่างศรัทธาบ้านเฮาเนี่ย เปิ้นก็ตึงเข้าวัดนักเนาะ โอ้ มากะ เปิ้นมาตางกกเข้ากั๋น โอ้ หลวงพ่อ วัดหลวงพ่อวุฒิธรรมรักษ์ สำนักของเฮานี่ยังนัก ขอให้พอดีวันเจ้านี่จะมีสัก 100 ป๋าย ตี้ใส่บาตรนี่ ก็ย่อมร้อยสักหน้อย ตี้ตานลวด มีหลวงป้อตอนก็มาฟังธรรมกั๋น 50 กว่าคนเนาะ เอาใจ๋ดีเต๊อะนะ ตี้ศรัทธาได้กั๋นเข้ามาวัดมาวา เดี๋ยวนี้ผมก็จักจวนเอารุ่นใหม่ รุ่นเฮาเขาเรียกบ่ใจ้รุ่นใหม่อะนะ ตี้เป๋นน้อยเป๋นหนาน ห่างเหินวัดไปนาน แต่ว่านี่ต้อง โอ้ ขอบคุณป้อน้อยสวัสดิ์ ปัญญาวุฒิ เปิ้นมาตานว่าอย่าเซ็น ตุ๊ลุง ได้ธรรมก็วันนี้ ไปอาบน้ำปิ๊กมาแต่งตั๋วมาฟังธรรมเว้ย อะโธ่ เฮาว่าใจ๋ดี ใจ๋ดีเนาะ อีก๋าไปฟังเมา เอาก๊ะสตางค์นะ ป้อน้อยเนาะ เฮาว่าจึงวันนั้นนะ เขาก็เอาคนรุ่นใหม่ รุ่นน้อย รุ่นนั้น เอานี่มา เขาจึงได้วัดนะตุ๊ลุงเนาะ ตาลิโยก็มาก้า อ้าว ระวังงานอยู่ สาธุเนอะ ได้เรื่องตาลิโยอยู่ฟัง ขอบคุณหลวงพ่อมานิต ถาวโร หอมบุญเนาะ เอาเข้ามาใหม่โยมเจ้านะ 089 955 6506 โอ้ เวลาเหลือหลายอยู่ลูก เวลาเปิดเลิศเปิดเตออยู่ ศรัทธาอยู่ตังใด ตังเมืองฝาง เสียงมันสะท้อนไปหน่อยนะได้ มันก็มีอันน่ะ มันก็มีบึดดีบึดอย่างนั้น มันก็มีพ่อง เป๋นธรรมดา มันสะท้อน โอ้ โอ้ ข้อความเข้ามาจะหลายเนาะ ตี้บ่ได้ฮับสายนะ ถ้ามันต้อมเต้นนี่ก็ เดี๋ยวนี้สายว่างแล้วเนี่ย มาได้เลยนะ 089 955 6506 คันเวลาเปิ้นอู้นี่เข้ามาโละโละโละ เดี๋ยววางแล้วก็เข้ามาเลยเน่อ เจ้านี่สายมันตื้อกั๋นน่ะ ข้อความมันเข้าเนี่ยดู เอา 050 เอาเข้ามาใหม่ 050 478 ลำปายมันนะ 478 เอา เข้ามา เข้ามาใหม่ เข้ามาใหม่ 900 อันนี้เจดีย์สามยอดแน่นอนนะ ป้อบุญตัน เจริญปอน ไหว้สาตุ๊ลุง อ้าว มาแล้ว ป้อเลี้ยงบุญตัน ฟังอยู่เน่อ ฟังเจ๊าละเนาะ เจ๊าละ อ๋อ ดี ฟังเปิ้นก็ม่วนนะลุง ฟังเปิ้นก็ม่วนนะ เปิ้นโทรเฮาลุ้นเปิ้นน่ะเนาะ เจ้าอยู่ดอยสะเก็ด เดี๋ยวนี้มาเจดีย์สามยอดเนี่ย ตางใด ตางใด อัน ฝนนี่ถ้าละห่างไปแล้วเนี่ยเนาะ เช้านี่ติด สายติดๆ ไปตางใดก็วันเนี้ย อยู่บ้านเนาะ นี่ก็บ่ได้ไปไหนอะ ตอนนี้ไปก็บ่ได้ไปไหน อยู่วัดเนี่ย งานศพมีอยู่สองตี้คนเน่อ นี่ก็สองตี้เหมือนกั๋นน่ะ หลายปิ้งมันก็มีอะ บ้านเฮานี่กับบ้านนี่เห็นตี้ ก็ โอ้ เป๋นหยังก็ไปสงเคราะห์ไปเน่อ สงเคราะห์ไป วันนี้มันงานสังคม เป๋นหยังอะ เป๋นหยังอะ งานนั้นปุ้นก็บ่ได้ไปสักกำเหรอ เป๋นหยัง เป๋นหยัง กรรมอะ ลงไปว่ะ ไปก่ะ ไปก่ะ ไปตอนแลง ไปตอน 4 โมง ม่วนก็มาแต๊ โอ้ บ่ได้ปะกั๋นสักกำ อ้าว ยินดีป้อเลี้ยงบุญตันเน่อ ครับ ขอบคุณหลายๆ อันนี้ผู้ฟังอาวุโสเนาะ โอ้ เข้ามาใหม่ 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 ป้อบุญตันวางหูกำกะหา เนี่ย มันก้นลงเฮ้ย จดเต็กปฏิเสธไว้ก่อนเนาะ เต็กปฏิเสธไปแล้ว เข้ามาใหม่ สายกำลังว่างว่ะ เข้ามาใหม่เด้อเจ้านะ เจ้าเปิ้นกดว่างอะ เดี๋ยว โอ้ กระดังหั้นแล้วเฮ้ย กระดังทำละ จะได้เอาไปแลกไข่แต๊ดู มันเสียเวลาเขาเองอะเนี่ย มันเต็กกระดังอะ เดี๋ยวก่อนเนอะ เข้ามาใหม่ วางหูให้กั๋นก่อนเนาะ กำลังวางสายแล้วมันกระดัง เดี๋ยวก่อนเนาะ เดี๋ยวมันถึงดี ใจเย็นๆ อันนั้นก็ศรัทธาญาติโยมอยู่ตางใด หม่องใดตางใดก็โทรมาเนาะ ตางเหล่าป่าก้อยดู ไอ้ตุ้ยเขาเนี่ย ปี้หนานอุด ปี้หนานอุดเปิ้นไปอยู่ตางป่าหกฟ้าปู้นแล้วนะ เอาละ สายว่างละ เอา มาเลย 089 955 6506 ตางเหล่าดู่นำดู เหล่าดู่ก็ แม่อมรศรีเขาอะ จังฟังกั๋นอยู่ก็ เข้ามาใหม่เน่อ อันนี้สายซ้อนไปแล้ว มันเต้นแต่เต็กหูอะ อันนี้เต็กหูละ เปิดหูนั่นน่ะ เจริญปอน ไหว้สาเจ้า อันนี้แม่บุญปันนะ ไม่ใช่เจ้า แม่หย่อยอะ เจ้า แม่หย่อยสันทรายเนาะ แม่สมผัสอะ แม่หย่อยสันทรายเจ้า แม่สมผัส แม่เจ้าแล้วเนาะ แต่กะ โอ้ บ่ติดเลยนะ โอ้ เจ้าบ่ติด ติดแล้วเหรอ โธ่ ติดกู้รอบอ่ะ แม่สมผัสนี่หมานกะ มากู้รอบเหรอ ม่วนดี ธรรมะวันนี้ม่วนดีเจ้า วันนี้นี่ มันเจ๊ามันโล่งเลยเนี่ย มันเหมือนแลงเฮ้ย มาถือว่าแลงจ้วยกั๋นจัดเน่อ มันกำตึกเหมือนกั๋นเน่อ แลงมันหื้อว่าอ่านวะเนี่ย เปิดแอร์แล้วก็ได้ แมลงเนาะ แมลงเจ้า แลงแถมสองแลงกะ ว่าบ่าแตนเปิ้นเลยเนาะ แลงวันนี้เป๋นของเฮา เป๋นรายก๋านเฮาแต๊ๆ ยามเจ๊าเนี่ยกะ ขอบคุณแม่สมผัสนักๆ เน่อ แม่หย่อยสันทราย โอ้ กั้นเต็กเจ้าละ เจริญปอน เจริญปอน นมัสการเจ้า โอ้ ยายพรมาแล้ว ยายพรฟังเจ้าแล้วกะ ร้องโบสถ์แดงสันกำแพงเจียงใหม่ ยายพร โอ้ย เจ้าเหรอ นั่นกะเนาะ แต่กะ โอ้ ก่อนเข้ารายการก็โทรมาแล้วรอบแล้วนี่ ตื่นมาก็บ่หลับอะนะ มาได้หลายเหรอ ฮะ ห่อนึ่งอะ นี่หรอ ห่อนึ่งอะ ไม่ขอ อ๋อ ขอปู่จาห่อนึ่งได้ลอ เอาไปโคโฮ ก็อยู่หลังก๋ำแปงไงแต่นี่ เดี๋ยวว่าไปวัด จอยไป ไปในเจ้า อู้ดังๆ ก่ะ บ่ได้ยินถี่ เอาเข้าใก้ๆ ไปเจ้า อีกอะ ไปสมัยเจ้า ว่า ไป ใค่หันยายพรแต๊เน่อ แต่ตัวยอมเนาะ สูงเหียเนาะ ยอมว่าตุ้ย ยายพรอะ ยอมว่าตุ้ย ผอม ตุ้ย มอกอันหื้อมันดีเนี่ยเนาะ หลังบ่ได้หันยายพรสักกำก็ใค่หันตั๋วแต๊เน่อ ห่างได้อย่างเดีย ยายอ้วนเนี่ยเนาะ เอา ขอบคุณยายพรเน่อ ขอบคุณหลายๆ เนาะ ยายพรนี่โทรมาแต่เมื่อ มันเข้ารายก๋านแล้วกำเนาะ เจริญปอน ตุ๊ลุกแล้วกะ เอ้ยเนาะ เจ้า ตุ๊ลุง อ๋อ อันนี้แม่เอิงไพอะ อ้าว โอ้ หายด้วยมึนนี่ แม่เอิงไพอะ แกมึนๆ แม่ก็อยากจะตุ๊ลุง แต่ แม่นน่ะ แม่นน่ะ ถูกละ ถูกละ แต่ว่าขอเปิ้นฟังก่อนแล้วกั๋นเนาะ แม่นเจ้า แม่เอิงไพ ขาเดียวไหม ขาเดียวไหม กำเต้นได้หมดเนาะ โอ้ย เป๋นดี เฮานี่หัวเข่า มีสองข้างแล้ว แต่นี่เจ็บหัวเข่าอะ ทั้งเปิ้น มันกุดตั้งแต่อันปลายแข้งมา แล้วก็มีไม้ก๊ำอันนี้ มันยินลำ มันขยะแขยะ ตั๋วเจ้าหมูหั้นน่ะ เฮากั๋วเปิ้นตื่นนะ กั๋วมันต๋ำถูกมันน่ะ มันก็โมนมันน่ะนะ มันก็โมนมัน มันถ้าจะเมาเหล้าหน่อยๆ นะ ถ้ามันตื่นอย่างที่ไหนม่วนเนาะ ก็มันตื่นก็ในก้านมันเนอะ งอมเข้ามา ไม้น่ะ สามนี่ บบ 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 ก้านเอาออก ก้านเอาออกแล้ว มันจะเป๋นยังไง ก้านเดียว ก่อนนั้นเจ้าหมูเฮาอันน่ะ น้องไปแอ่วกั๋นน่ะ แต่มันเอี้ย มันใส่แข้งปลอมเนาะ ใส่ขาเทียมอะ เอาเขากระโดดข้ามนั้น น้ำเหมืองกับ มันก็กระโดดข้าม มันหลุดลงปอกอะ โอ้โห แข้งเทียมมาตกเบยนี่ ละไปเกิดเอาตังหน้าวะ มันไหลน้ำ น้ำเหมือง มันโดดข้ามแล้วมันหลุดปอกเอาว่ะ ตกน้ำเหมืองว่ะ ฮะ ขาเทียมมาตกน้ำเว้ย ช่วยกั๋นเซาะว่ะ ช่วยกั๋นเซาะ ปวดต้มคืนเลยกั๋นนี่เนาะ วันนี้มีสัพพะ ขอบคุณเนอะ สาธุ อันนี้มันจะเอาเปิ้นมาเล่านะครับ แล้วเปิ้นก็ต๋ายไปละ อินดูเปิ้น เจริญปอน ไหว้สาครับลุง อ๋อ น้องเบลอะ ใช่ครับ ฮะ แม่ภูคาครับ โอ้ ปิ่นหนาน ปิ่นหนาน แม่ภูคา หายไปหลายวันเหมือนกั๋นเนอะ ปิ่นหนานเฮานี่นะ 7 วันละ ว่าคันแล้ว ฮะ วันจันทร์ตุ๊กๆ นั่นแหละ ได้กั๋นเนาะ ครับผม ตั้งแต่ตุ๊กๆ อาจ๋ารย์นิพนธ์เปิ้นแต่ง อาจ๋ารย์นิพนธ์ ดอยสะเก็ด เปิ้นแต่ง ศรรามตุ๊กๆ ฟังตั้งตุ๊ลุงมันเอาหนักว่าท่าเจ้า อ๋อ ฟังเทศน์ด้วย อากาศแลง ฮะ ฟังเข้านี่หลับไปหรอเนี่ย มันอันน่ะ มันเป๋นธรรมกล่อมหลับด้วย มันเป๋นธรรมดา เป๋นหยังแหละ ก็ว่า ตุ๊ลุงตื่นนั้น เปิดสายแล้วนี่ ตุ๊ลุงนี่ใค่ กั๋นเตศน์ธรรมเนี่ย เปิ้นหลับไปตึงเมืองเนี่ย ใค่อั้นน่ะ เปิ้นนอนหลับ ต้องไปปึงยาน่ะ เตศน์มอก 8 โมง ถ้าเตศน์ละ เตศน์เปิ้นหลับหมด โห อั้นก็คืน เปิ้นจะมางัดแงะเอากะ บ่ฮู้เรื่องมากะเนาะ จะเป๋นบาปก็ว่า ครับผม ขอบคุณปี้หนานเน่อ ปูคาเน่อ อันนี้ปูคาเน่อเน่อ อันนี้เจ้าของต้นตำรับยาเจ็บหัวเข่าเน่อ เจริญปอน กราบนมัสการครับเน่อ ฮะ ปี้น้อยนิคม กราบนมัสการท่านเจ้าครับ อ๋อ ปี้น้อยนิคมมาได้ เปิ้นเกยมาดู เกยมา เปิ้นเอาอันอาหารมาถวายตุ๊ลุง แต่ว่าเมื่อเจ๊าก่อนใส่บาตรเนาะ แล้วเปิ้นเอาเบอร์โทรศัพท์หื้อตุ๊ลุงเนี่ย มีเก้าตั๋วเน่อ ปี้น้อยนิคมเน่อ มาถ้าจะไปทำงานก็เดี๋ยวมาแวะหื้อกำ แต่ก็เก้าตั๋วมันก็ คนเมืองลาวอะ ก็อันนี้ น่ะ ผมเปิ้นตุ๊ลุงนี่น่ะ กันเอามาตี พอตะกี้ว่าปี้น้อยลุกฟังลุงยองละกำนี่น่ะ ไม่ไหวเนาะ มันนับขอเบอร์โทรศัพท์มีเก้าตั๋วเน่อ ปี้น้อยเน่อ บ่ครบ 10 เน่อ เดี๋ยวถ้าไปทำงานมาแวะ วัดคำ ขอบคุณตุ๊ลุงเน่อ เตียนนะครับ รบกวนด้วยครับ ครับ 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 อี่น้อยนิคมเน่อ ไปบอกเปิ้นเน่อ เอา 9999 ไปบอกเปิ้นเน่อ เอามันครบ 10 นี่ อี่น้อยนิคม เจริญปอน จ้า ไหว้สาเจ้าเจ้า ก่ำลังลุกนี่ อันนี้ใผตางใดนี่แม่ โอ้ โทรผิดไปเลย ฮะ โทรผิดกั๋น แม่เดีย แม่เดีย อ๋อ แม่ดีไปโทรผิด จะหื้อโทรมาหาตุ๊ลุงน่ะเหรอ อ๋อ ถูกแล้ว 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 แม่ดี แม่ดี สุวรรณล้อม ป่าซางน้อย วันนั้นน้องมันโทรไปอะ นั่นกะ โทรมากะ โทรมากะ เปิ้นว่าสักวันจะโทรมาแถม วันนี้โทรได้เฮ้ย บ้านนี่กดบ่แปะเพราะ พยายามกะไปเอาต๋ามหาตี้แม่น้อยกาดนัดมา ต๋ามไผโทรบ่เป๋น โทรบ่จ่างนี่นะ ต๋ามหาหั้นน่ะ แม่ไพเปิ้นก็ไปเฮียนน่ะโด แม่ไพ แม่ต่อยนะ เปิ้นไปเฮียนน่ะเนาะ แม่ไพสบายแล้วก้า แม่ไพอะ มันเข้าเกณฑ์นึ่งนะ มันสตาร์ทรถแล้วบึ่ง หลิ้นเข้ากำแปงบนตุ่ม อยู่ดีมีสุขเน่อ แม่ไพเน่อ ฮะ น้องมันโทรไปอะ บ่าบุญยังอะ เนี่ย ไอ้บุญยังอะ ได้แม่นน่ะ แม่นน่ะ เปิ้นโทรมา บุญยัง แต่ก็ลืมจื่อเปิ้น เปิ้นบอก จ่างละ กั๋นนี่ได้ละ อี่หลอ ป่าแดด แม่สานป่าแดด แต่กะ ไอ้บุญยัง แม่สานป่าแดด ก็ขอบคุณแม่ดีนักๆ เน่อ ไปรับลูกควายกะ รับลูกเจ้าหื้อหน่อยกะเน่อ วันนี้มันสัญจรมันติดเดิกได้คืนเนี่ย ส่งกระแสเสียงไปตางอาจ๋ารย์สมพงษ์ บุญธรรมตวยเน่อ เป๋นหยังกับไอ้สิทธิ์บ้านปางอะ เป๋นปี้น้องกั๋นอะ ขอบคุณแม่ดี ไอ้สิทธิ์บ้านปางเปิ้นจะมาส่งตุ๊ลุงเนาะ ตุ๊ลุงไปจ้วยงานวัดบ้านปาง ไอ้สิทธิ์อะมาส่ง อ๋อ เจ้า สาธุเน่อ แม่ดี แม่ดี สุวรรณล้อม โต้ วันนั้นเปิ้นจะเอาโฮงตานไปตวยเน่อ เปิ้นขนมสิ้น เจริญปอน ครับผม กราบไหว้สาครับ โอ้ มาแล้ว พระอาจารย์เอาหลัก ปัญโญ น่านสันเหมือง ครับผม โอ้ ฟังเจ๊าละบ่ สาธุ ครับ เอาเปิ้นหลับ จะกล่อมเปิ้นหลับ แล้วใผจะมาฟังธรรมแม่นบ่ แต๊กะแต๊ ก็กล่อมเปิ้นหลับ หื้อเปิ้นหลับ หื้อเปิ้นหลับหมดแล้ว ใผมาฟังธรรม แม่นน่ะ บ่ฮู้ละ จะไปเตศน์หื้อใผฟังอะหมอ แต๊กะเนาะ แจ่มดี ตุ๋นเตศน์แล้วหลับก่อนหมู่นี่ แน่กะว่า ปอมากับตึงหมู่อันนี้ อ๋อ พระเอาหลักฟังเจ๊าละบ่ ชัดเจนดีเนาะ ครับผม ครับผม โอ้ ตั้งตี 4 มาครับ โอ้ ขอบคุณหลายๆ เน่อ อันนี้ก็ถ้าว่าอาจารย์เอาหลักออกเนี่ย ตึงบ่พลาดสักเตื้อ ฟังจ๋นจบ โมน อุทราเนี่ย โมนแต๊ๆ ครับ เป๋นก๋ำลังใจ๋เสมอนะครับ โอ้ ขอบคุณพระอาจารย์เอาหลักเน่อ ครับ ไหว้สาเน่อ สาธุ วันนี้มันเถิง 20 สาย อำสายอ่ะเนาะ อำสาย เจริญปอน เดี๋ยวจะไปอุ่นข้าวปอดนะ เจ้า เจ้าตุ๊ลุง แม่จ๋านะ โอ้ ตาเบอร์แม่น้อยมา ก่ำลังได้อู้นี่นะ ดีละ แม่จันเปิ้นว่าปิดสาย ปิดลูกหล้าโคฮอมเน่อ สายเปิ้นนักขนาด นั่นกะ เถิง 15 สาย ตุ๊ลุงก็อู้ยาวไปหน่อย ตุ๊ลุง คนใส่อู้นี่ มันเป๋นหยัง แลงเบิดในสายว่างนักเนาะ เจ้า จ้วยกั๋นจัดแลง เมื่อแลงนี่เขาไปเยียะก๋านละ อันนี้เขา แม่นน่ะ แม่นน่ะ แต่เมื่อแลงนี่มันบ่คุ้นนัก เพราะว่าเปิ้นไปใส่ มันใหญ่เปิ้นก็เยียะ เปิ้นไปเยียะก๋านกั๋น อันตะก๋าน ก็ขออาศัยหมู่ตี้เปิ้นติดตั้งติดเต๊งเนี่ย โทรมากั๋นเนาะ หื้อก๋ำลังใจ๋กั๋นเนาะ เฮาก็หื้อก๋ำลังใจ๋เปิ้น เปิ้นก็หื้อก๋ำลังใจ๋เฮา แต่ตี้เปิ้นฟังจ๋นหลับก็เฮาก็หลับฟังเลยนะ นั่นน่ะ มีก๋ำลังใจ๋ โอ้ ขอบคุณแม่จันหลายๆ เน่อ สาธุ สาธุ โอ้ แม่จันเรือนใสก็ กองสะเบงเฮาเนาะ ก็ขอจบไว้ตี้แม่จันนี่ก่อนเน่อ พูกเจ๊าก็มาโทรมาแถมนะ วันนี้เพราะว่าจบเวลาตุ๊ลุงปอดี อินดูเปิ้นแต๊ๆ ตี้เปิ้นโทรแล้วบ่ได้ อ่ะ เอาอินดูเปิ้น อินดูเปิ้น เบอร์ 100 เบอร์ 100 เอามา มา กำ เอาทำไม ทำไม มันได้เต้นเปิดหัว โอ้ มาอยู่ตี้เดียว เจริญปอน ได้ 16 สายแล้ว ฮะ ฮัลโหล โอ้ ป้อเสี่ยวก้า ป้อเสี่ยวชัยเนาะ